بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 48 ވަނަ އެޕިސޯޑް ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ހުށަހެޅިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުމަށް މަސައްކަތް ކުރަމުންދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. السلام عليكم ޝޭޚް. وعليكم السلام ورحمة ޝޭޚް، މިރޭ ޕްރޮގްރާމްގެ ފުރަތަމަ ސުވާލެއް ގޮތުގަ އަޅުގަނޑަށް ލިބިފަ މި ވަނީ، ޠަވާފް ކުރުން ސަބަބަކާ ހުރެ މެދުކަނޑާލާފަ ފަށާނީ މެދުކަނޑާލި ބުރުގެ މެދުކެނޑުނު ހިސާބުންތޯ، ނޫނީ ފުރިހަމަ ނުކުރެވި އިން ބުރު ފަށާފަ ބާކީ ހަމަ ކުރާނީތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ޠަވާފް ކުރަމުން ދާއިރުގަ މިސާލަކަށް ވުޟޫ ގެއްލުނީ، މީހެއްގެ ވުޟޫ ގެއްލިއްޖިއްޔާ ވުޟޫ ކުރަން ދާން ޖެހޭނެތާ. އާދެ. ދެން ވުޟޫ ކޮށްގެން އައިސް ހަމަ އޭނާ އެ ނިމުނު ހިސާބުން އޭނާ ފަށާނީ ހަމަ. އެ ހިސާބުން ކޮންޓިނިއު ކުރާނީ އޭނާ، އަލުން ފަށާކަށް ނުޖެހޭނެ ބުރެއް. އޭނާ މިސާލަކަށް ވަކި ހިސާބަކަށް ނިންމާފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ ހަމަ އެ ހިސާބުން އޭނާ އެ ބުރު ފުރިހަމަ ކުރީމާ ހަމަ ރަނގަޅުވާނެ. އަލުން އެ ބުރު ފަށާކަށް ނުޖެހޭނެ. އެގޮތަށް އެ ޢިލްމުވެރިން ވިދާޅުވެފަ އިންނަނީ. އެ އަލުން އެ ބުރު ފަށާކަށް ނުޖެހޭނެ. މިސާލަކަށް ބައެއް މީހުން އެ ބުރު އެބަ ފަށާ އަލުން. މިސާލަކަށް ބުރުގެ މެދު ތެރެއިން އޭނާ ވުޟޫ ގެއްލުނީ، ވުޟޫ ކޮށްގެން އައިސް އަނެއްކާ އެ ބުރު ފަށާ. މައްސަލައެއް ނޫން އެއީކީ އެގޮތަށް ފެށިޔަސް. އެކަމަކު އޭނާ އަލުން ފަށާކަށް ނުޖެހޭނެ. އޭނާ ހަމަ އެ ހުރި ހިސާބުން އޭނާ އެކަން ފާހަގަކޮށްފަ އޭނާ ދާނެ ވުޟޫ ކުރަން. އޭނާ އެ ނިންމި ހިސާބު ފާހަގަކޮށްފަ އޭނާ ވުޟޫ ކުރަން ދާނެ. ހަމަ އެ ހިސާބުން އަނެއްކާ އެ ކުރީމަ ހަމަ އެ ބުރު ފުރިހަމަ ކުރީމަ ހަމަ އެ ބުރު އެއީ ބުރެއްކަމުގަ ބެލެވިގެން ދާނެ. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، ސުވާލު ކުރުމުގެ އަދަބުތަކެއް އިސްލާމް ދީނުގަ ވޭތޯއޭ؟ ވާނަމަ އެއީ ކޮން އަދަބުތަކެއްތޯއޭ؟ ސުވާލު ކުރުމުގެ އަދަބުތައް. މިހާރު ތީގަ އަޅުގަނޑު ހިތަކު ދެން މި ވަގުތަކު ސީދާ ނެތް އޭގެ ވަކި އަދަބުތަކެއް ހުންނާނެ. ޢިލްމުވެރިންނާ ސުވާލު ކުރުމުގެ އަދަބުތައް ޢިލްމުވެރިން އެބަ ހުރި ބަޔާން ކުރައްވާފަ އޭގެ ބައެއް އަދަބުތައް. އެކަމަކު ސީދާ ދަލީލަކު އެހެން ފެންނާކަށް ނެތް. ދެން ﷲގެ ނަބިއްޔާޔާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކާއިރުގަ ޤުރުއާނުގެ ޙުޖުރާތު ސޫރަތުގަ އެބަ ހުރި ތިޔަބައިމީހުން އެކަކު އަނެކަކާ މުޚާޠަބުކޮށް އުޅޭ ގޮތަށް އެކަލޭގެފާނާ މުޚާޠަބު ނުކުރާށޭ. މާނަޔަކީ ރިވެތި ބަހުން އެކަލޭގެފާނާ މުޚާޠަބު ކުރާށޭ. އެކަލޭގެފާނު ނަންފުޅުން ވެސް ތިޔަބައިމީހުން އެކަލޭގެފާނަށް ގޮވާ ނަހަދާށޭ. ތިޔަބައިމީހުން އޭ ﷲގެ ރަސޫލާ، އެގޮތަށް ޔާ ރަސޫލަﷲ، އެގޮތަށް އެކަލޭގެފާނާ މުޚާޠަބު ކުރާށޭ. ރީތި ބަހުން ވާހަކަ ދެއްކުން އެބައޮތް. އާދެ، ދެން އެގޮތަށް އެބަހުރި އެކަލޭގެފާނާ އެގޮތަށް ވާހަކަ ދައްކާއިރުގަ، ޤުރުއާނުގައި އެކަން އެގޮތަށް އަންގަވާފަ އޮތީ އެކަލޭގެފާނުގެ އަޑުފުޅު މައްޗަށް ތިޔަބައިމީހުންގެ އަޑު އުފުލާ އަޑުގަދަ ނުކުރާށޭ. އެބަހުރި އަންގަވާފަ އެ ކަލޭގެފާނާ ވާހަކަ ދައްކާއިރުގަ. ދެން ޢިލްމުވެރިން ދެން ހުންނާނެ އެކި އަދަބުތައް ބަޔާން ކުރައްވާފަ. އާދެ، އެގޮތަށް ސުވާލު ކުރާއިރުގަ، މިސާލަކަށް އޭނާ ވުރެ ބޮޑު މީހަކު އެތާ އިންނައިރުގަ އޭނާ ބަލަން ޖެހޭނެ. ބޮޑު މީހާއަށް އިސްކަން ދޭން ޖެހޭނެ. ބޮޑު މީހާ ލައްވާ ކުރުވުން ވެސް އެއީ އެދެވިގެންވާ ކަމެއް. ކައްބިރު، ކައްބިރު. އެބަހުރި ބައެއް ޙަދީޘްތަކުގަ ވެސް އެގޮތަށް އައިސްފަ. އެ ބޮޑު މީހާއަށް އިސްކަން ދޭށޭ، ބޮޑު މީހާއަށް އިސްކަން ދޭށޭ. އެގޮތަށް އައިސްފަ ވެސް އެބަހުރި. އާދެ، އެކަހަލަ ބައެއް އަދަބުތައް ހުރި. ދެން ސީދާ އަދަބުތައް ވަކިވަކިން އެގޮތަށް ތަރުތީބުކޮށް، އަޅުގަނޑަށް ވެސް ބުނެލައިދޭން އެނގޭނީ އެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ހުރި އަދަބުތައް އެގޮތަށް ބަލާލާފަ މި ވަގުތަކު ސީދާ ހިތަކު ނެތް އެ ތަރުތީބެއް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މީހަކު އަންހެނުން ކޮބައިތޯ އެހީމާ، އަންހެނުން ވަރިވެފައޭ ބުނެފިނަމަ ވަރިވާނެތޯއޭ؟ މީހަކު އަންހެނުން ކޮބައިތޯ ސުވާލު ކުރުމުން އަންހެނުން ވީ ވަރިކޮށްފައޭ ނުވަތަ ވަރިވެފައޭ ބުނެފިނަމަ ވަރިވާނެތޯއޭ؟ ވަރިވާނެ އަންހެން މީހާއަށް އެ ޚަބަރު ލިބޭ ހިސާބުން ފެށިގެން. ވަރިވާނެ. އެ ވަރީގެ ލަފްޒު އޭނާ އެ ބުނީ. ވަރީގެ ލަފްޒު ޞަރީޙަކޮށް އޭނާ އެ ބުނީ. ޞަރީޙަކޮށް ބުނެފި ކަމުގަ ވާނަމަ ވަރިވާނެ. އަންހެނުން ވަރިވެފައޭ، ވަރިވެފައޭ ބުނާއިރަށް ވަރިވާނެ. އެ މަޖަލަކަށް ބުންޏަސް. އެ ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ ވަނީ، ތިން ކަމެއް އެ މަޖަލަކަށް ބުންޏަސް ވާނެ ހަގީގަތަކަށޭ، އަދި ހަގީގަތަށް ބުންޏަސް ވާނެ ހަގީގަތަކަށޭ. އޭގެ ތެރެއިން އެއްކަމަކަށް ޙަދީޘްފުޅު ކުރައްވަނީ ވަރި. މަޖަލަކަށް ބުންޏަސް، ޖެއްސުމަށް ބުންޏަސް، އެ ވާނީ ހަމަ ވަރިއަށް. ހަގީގަތަށް ބުންޏަސް ވާނީ ހަމަ ވަރިއަށް. ތަންފީޒުވެގެން ދާނެ އޭތި. ވަރީގެ ލަފްޒު ސީދާ ޞަރީޙަކޮށް ބުނެފިޔާ. ދެން ހުރި ނުސީދާ ލަފްޒު، ނުސީދާ ލަފްޒަކުން ބުނެފި ކަމުގަ ވެއްޖެ އޭނާގެ ހިތަށް ބެލެވޭނީ އޭނާ ވަރިކުރުމުގެ ނިޔަތުގަ ބުނެފިޔާ ވަރިވާނީ، ވަރިކުރުމުގެ ނިޔަތެއް ނެތިއަކާ ވަރިއެއް ނުވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އިޝާ ނަމާދުގެ ފަހު ސުންނަތް ދަމު ނަމާދަށް ހޭލާފަ ކުރެވިދާނެތޯއޭ؟ އަދި މެންދުރު ނަމާދުގެ ފަހު ސުންނަތް ނުކޮށް ހުއްޓާ، ތާކަށް ދާންޖެހިގެން ނުކޮށް ހުއްޓާ، އޭނަޔަށް މި ޢަޞުރު ނަމާދާ ކައިރިކޮށްފަ މި ސުންނަތް ކުރެވިދާނެތޯއޭ؟ ދެން ޟުޙާ ނަމާދު އެންމެ ފުރިހަމަޔަށް ކުރާނީ ކިހިނެއްތޯއޭ؟ އަދި އިތުރު ބައިތަކަށް މި ސުވާލުގައި އެބަހުރި. އިނގޭތޯ ޝޭޚް، އަޅުގަނޑު ފުރަތަމަ ބަޔަށް ޝޭޚު ޖަވާބު ދެއްވުން. އަދި އިޝާ ނަމާދުގެ ފަހު ސުންނަތް ދަމު ނަމާދާ އެއްކޮށް ކުރެވޭނެ. މައްސަލައެއް ނޫން، އެކީ ފުރަތަމަ ކޮށްލެވޭނެ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަމު ނަމާދު ފައްޓަވާއިރުގަ ފުރަތަމަ ލުއިލުއިކޮށް ދެ ރަކުޢަތް ކުރައްވާ ކަމަށް އެބައިން އައިސްފަ. ލުއިލުއިކޮށް، ކުރުކުރުކޮށް ދެ ރަކުޢަތް ކޮށްލައްވާ ކަމަށް ދެން ދިގުކޮށް ކުރައްވަނީ. ދެން ވަރަށް ދިގުކޮށް ރަކުޢަތްތައް ދެން ދަނީ. ފުރަތަމަ ދެ ރަކުޢަތް ވަރަށް ކުރުކުރުކޮށް ކޮށްލައްވާ ކަމަށް. އޭގެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ އެކަލޭގެފާނު ބައެއް ރޭރޭ އިޝާ ނަމާދުގެ ފަހު ސުންނަތް ލަސްކޮށްލައްވައި އެކަލޭގެފާނު ދަމު ނަމާދާ އެއްކޮށް ކޮށްލެއްވުމަށް އެ ދެ ރަކުޢަތޭ ފުރަތަމަ އެ ކޮށްލައްވަނީ. ދެން އެއަށްފަހުގައި ދަމު ނަމާދު އެކަލޭގެފާނު އެ ކުރައްވަނީ. މައްސަލައެއް ނޫން އެއީކީއެއް އިޝާ ނަމާދުގެ ފަހު ސުންނަތް ގޮތަށް ކުރެވޭނެ. އެކަމަކު މިސާލަކަށް ބައެއް މީހުން އެގޮތަށް މާބޮޑަށް ލަސްކުރީމަ ފަރުވާ ކުޑަ ކުރެވޭ ގޮތްވެސް ދިމާވޭ. ނުކުރެވޭ ގޮތްވެސް ދިމާވޭ. އެހެން ލަސްކުރީމާ، އެހާ ބޮޑަށް ލަސްކުރީމާ، އެ ނުކުރެވޭ ގޮތްވެސް ދިމާވޭ. އެހެންމާ އެ ކަން ހޫނުކަން ހުއްޓަ ކޮށްލާފިއްޔާ އެކަން އެންމެ މޮޅު އިތުރީ. ހޫނުކަން ހުއްޓަ އެކަން ކޮށްލާފިއްޔާ އެންމެ މޮޅު އިތުރީ. ހަމަ އިޝާ ނަމާދު ނިންމާފަ، ޛިކުރު ތަސްބީޙަ ކިޔާ ނިމިފަ، ދެން އިޝާ ނަމާދުގެ ފަހު ސުންނަތް ކޮށްލުން އެއީ އެންމެ ރަނގަޅު ގޮތް. އެއީ އިޝާ ނަމާދުގެ ފަހު ސުންނަތް ވިޔަ މި ކިޔަނީ. އެމަ އިޝާ ނަމާދާ ގުޅުވައިގެން އެ ރަކުޢަތް ކޮށްލުން އެއީ އެންމެ މޮޅު އިތުރު ގޮތް. ދެން ތިއޮތީ މިސާލަކަށް މެންދުރު ނަމާދުގެ ފަހު ސުންނަތް. ޢަޞުރު ނަމާދާ ކައިރިކޮށްފަ. ކައިރިކޮށްލާފަ ކުރެވޭނެ. ދެން ހަމަ ކުރިން މި ބުނި ގޮތަށް ހަމަ އެ ބައެއް ފަހަރު އެގޮތަށް ކައިރި ކުރަން ހަދައިގެން ނުކުރެވިފަ އޮންނާނީ. އެގޮތަށް އެހެން ލަސް ކުރަން ކުރަން ހުއްޓަ ޢަޞުރު ނަމާދަށް ގޮވީމަކާ ދެން ނުކުރެވޭނެ. ޢަޞުރު ނަމާދަށް ގޮވީމަކާ ދެން މެންދުރު ނަމާދުގެ ފަހު ސުންނަތެއް ނުކުރެވޭނެ. އެމަ އެގޮތަށް ލަސް ކުރަން ކުރަން ހުއްޓަ ގޮސް ވަގުތު ފާއިތުވެގެން ދާނެ ގިނަ ފަހަރަށް. އެގޮތަށް ވިޔަ ނަމާދުތައް ވެސް މި އެޅޭ ގޮތް ދިމާވާނީ. އެގޮތަށް ލަސް ކުރަމުން މަޑުމަޑުން ލަސް ކުރަމުން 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 ގޮސް އަދި އެބަ އަންނަ ވަގުތުކޮޅެއް އެއީ ޝައިޠާނާ އެގޮތަށް ވަސްވާސް ލައިދޭނީ. މިސާލަކަށް ޢަޞުރު ނަމާދު އެ މުނާފިޤުން ކުރާ ގޮތް އެއީ އަނެއް ނަމާދަށް ބަންގި ގޮވަން އަނގަފުޅާވީމާ، ފުރަތަމަ ނަމާދު މި ކޮށްލަނީ. ޢަޞުރު ނަމާދު މި ކުރަނީ މަޣުރިބު ނަމާދަށް ބަންގި ގޮވަން އަނގަފުޅާވީމާ. ޝައިޠާނާ މި ބުނަނީ އަދި އެބައޮތޭ ވަގުތު، އަދި އެބައޮތޭ ވަގުތު، އަދި މަޑުކޮށްލާށޭ، މަޑުކޮށްލާށޭ. އަދި ވަގުތު އެބައޮތޭ. އެގޮތަށް ފަސް ކުރަމުން ކުރަމުން ގޮސް ނަމާދު އެޅޭ ގޮތް މި ދިމާވަނީ. ނަމާދު ވަގުތު ފާއިތުވެގެން ދާއިރު ނަމާދު ވެސް ނުކުރެވި މިދަނީ. އެހެންމާ އެ ގޮތަށް ލަސް ނުކުރުން ބުއްދިވެރި. ލަސްކޮށްގެން އެގޮތަށް ގިނަ ފަހަރަށް މި ވަގުތު ފާއިތުވެގެން ދާއިރު ވެސް ނުކުރެވިފަ މި އޮންނަނީ. އެހެންމާ ލަސް ނުކުރުން ބުއްދިވެރި. ދެން އެތާނގަ ސުވާލު އުފެދެނީ އެ ސުންނަތް ޞައްޙަވާނެތޯ؟ ޢަޞްރު ނަމާދުގެ ކުރިން ކުރެވިއްޖެ ޞައްޙަވާނެ. ޢަޞްރު ނަމާދަށް ބަންގި ގޮވުމުގެ ކުރިން ކުރެވިއްޖެ ޞައްޙަވާނެ. އެހެންވީމާ އެކަމަކު އެގޮތަށް ލަސް ނުކުރުން ރަނގަޅީ. އާދެ. ދެން ޟުޙާ ނަމާދު އެންމެ ފުރިހަމަ ގޮތަކީ ފުރިހަމަ ގޮތުގަ ކުރާނީ ކިހިނަކުންތޯއޭ، ވަކި ސޫރަތެއް ކިޔަން އޮވޭތޯއޭ؟ ދެން ހަތަރު ރަކުޢަތް ކޮށްގެން ސުވަރުގޭގެ ގަނޑުވަރެއް ލިބޭ ހެއްޔޭ ޟުޙާ ނަމާދުގެ ހަތަރު ރަކުޢަތް؟ އާދެ، ޟުޙާ ނަމާދުގެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބަހުރި އަށް ރަކުޢަތް ވެސް ކުރައްވާފަ. ވަރަށް މަދުން. އެކަމަކު ޢާއްމުކޮށް އެކަލޭގެފާނު ކުރައްވާފަ އިނީ ދެ ރަކުޢަތް. ދެ ރަކުޢަތް އެއީ މަޝްހޫރު ގޮތަކީ، ޟުޙާ ނަމާދުގެ ދެ ރަކުޢަތް. އެއީ މަޝްހޫރު ގޮތުގަ ސާބިތުވެގެން އައިސްފަ މި ދެ ރަކުޢަތް. ދެން އެކަލޭގެފާނު އެންމެ ގިނައިން ކުރެއްވީ ކިތައް ރަކުޢަތްތޯ ސުވާލުގަ އައިސްފިއްޔާ ބުނެވިދާނެ އަށް ރަކުޢަތޭ. އަށް ރަކުޢަތް އެކަލޭގެފާނު އެންމެ ގިނައިން ޟުޙާ ނަމާދުގަ ކުރައްވާފަ އިން ކަމަށް ސާބިތު މިވަނީ. އެކަމަކު މަޝްހޫރު ގޮތަކީ ހަމަ ދެ ރަކުޢަތް. ދެން އޭގެ އެންމެ ފުރިހަމަ ގޮތަކީ އޭގެ އެންމެ ފުރަތަމަ ވަގުތުގަ އަދާކުރުން. އެއީ އިރު ލޮންސިއެއްހާ މިންވަރަށް އެރީމަ، މާނައަކީ އިރު ހުދުވެލީމަ، އެއީ އެ ނަމާދުގެ ވަގުތު އެކަލޭގެފާނު އޭތި ބަޔާންކޮށްދެއްވާފަ. صلاة الأوابين حين ترمض الفصال. އެއީ އައްވާބީންގެ ނަމާދަކީ އެއީ، ތައުބާވާ މީހުންގެ ނަމާދަކީ އެއީ، ޖަމަލުގެ ގާތުގަ އޮންނަ އޭގެ ދަރި އެޔަށް ހޫނުވެގެން އަންނަ ވަގުތެއް އިރު އެ ހިސާބަށް އަރާ. އެ ލޮންސިއެއްހާ މިންވަރަށް އިރު އަރާ ވަގުތު އެއީ. އެ ވަގުތަށް އެރީމާ އެ ޟުޙާ ނަމާދުގެ އެންމެ މޮޅު އިތުރު ވަގުތު އެއީ. ދެން މެންދުރާ ހަމަޔަށް ޟުޙާ ނަމާދު ވަގުތު ދެމިގެންވޭ. އެކަމަކު އެއީ އެންމެ މޮޅު އިތުރުވެގެންވާ ވަގުތަކީ އެއީ. ދެން ހަތަރު ރަކުޢަތް ކުރީމަ ގަނޑުވަރެއް ބިނާ ކޮށްދެއްވާނެ ވާހަކަ އަޅުގަނޑު ނާހަން. އަޅުގަނޑު ނުވެސް ދެކެން ޙަދީޘެއް ތިގޮތަށް އައިސް އިންދެން އަޅުގަނޑު ނުދެކެން. ގަނޑުވަރެއް ބިނާ ކޮށްދެއްވާނެ ކަމަށް މި އިންނަނީ ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތް އަދާކޮށްފި މީހާ، ކޮންމެ ދުވަހަކު ކުރާ މީހާ، ރެޔާ ދުވާލު ކުރާ މީހާ އެ 12 ރަކުޢަތުގެ ބަދަލުގަ ކޮންމެ 12 ރަކުޢަތެއްގެ ބަދަލުގަ ގަނޑުވަރެއް އޭނާ ބިނާވެގެން ދާނެ ސުވަރުގޭގަ. من صلى اثنتي عشرة ركعة في يوم وليلة بني له بهن بيت في الجنة ޙަދީޘްގަ ރަސޫލުﷲ ބަޔާން ކުރައްވާފަ ވަނީ، ރެޔާ ދުވާލު ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތް ކުރާ މީހާ، އެ ކޮންމެ 12 ރަކުޢަތެއްގެ ބަދަލުގަ ގަނޑުވަރެއް ސުވަރުގޭގަ ބިނާ ކުރެވިގެން ދާނެ އޭނާއަށް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ތަޙިއްޔާ މި ލަފްޒުގެ މި ތަފްޞީލެއް ދެއްވަފާނަންތޯއޭ؟ ތަޙިއްޔާ އެއީ އައްތަޙިއްޔާތުގަ. އަރަ ތަޙިއްޔާ ޢާއްމު ގޮތެއްގަ މި ކިޔަނީ ސަލާމަށް ވެދުމަށް. އާދެ. ޤުރުއާނުގަ تحية من الله، ﷲ ގެ ޙަޟްރަތުން ވާ ވެދުމެކޭ އެއީ. ހަމަ ޤުރުއާނުގަ އިންނަނީ، إذا حييتم بتحية فحيوا بأحسن منها أو ردوها. ތިޔަބައިމީހުންނަށް ސަލާން ގޮވާލެވިއްޖިއްޔާ، ތިޔަބައިމީހުން އެއަށްވުރެ ރަނގަޅު ގޮތުގަ ޖަވާބު ދޭށޭ ނުވަތަ އެވަރަށް ޖަވާބު ދޭށޭ. އެމަ ސަލާމަށްވެސް އެބަ ކިޔާ ތަޙިއްޔާ. ހަމަ އެގޮތަށް ވެދުމަށް، ވެދުން ޢާއްމުކޮށް މި ކިޔަނީ ރިވެތި ބަސްތަކަށް. މީހާ އަނެކެއް ކުރިމަތީގަ ދުލުން ބުނާ ރިވެތި ބަސްތަކަށް މި ކިޔަނީ ވެދުމޭ. އެމަ އެގޮތަށް ދުލުން ބުނެވޭ ރިވެތި ބަސްތަކަށް އެބަ ކިޔޭ ތަޙިއްޔާ. އައްތަޙިއްޔާތުގަ އަޅުގަނޑުމެން މި ކިޔަނީ التحيات لله والصلوات والطيبات لله. އެތާނގަ ތަޙިއްޔާގެ އަސްލު މާނަޔަކީ، އޭގެ މުރާދަކީ އެއީ، އައްތަޙިއްޔާތު ދުލުން ކުރެވޭ އަޅުކަންތައް. ދުލުން ކުރެވޭ އަޅުކަންތައް. التحيات لله والصلوات، ހަށިގަނޑުގެ ގުނަވަންތަކުން ކުރެވޭ އަޅުކަންތައް. والطيبات، މުދަލުން ކުރެވޭ އަޅުކަންތައް. އަރަ ތިން ބާވަތެއް އެތާނގައި ބަޔާން ކުރަން. التحيات لله والصلوات والطيبات. ދުލުން ކުރެވޭ އަޅުކަންތަކާ، ދުލުން ބުނެވޭ ރިވެތި ބަސްތަކާ، ދުލުގެ އެންމެހާ އަޅުކަންތައްތަކެއް. އަދި ހަށިގަނޑުގެ ގުނަވަންތަކުން އަދާކުރެވޭ، والصلوات އެތާނގައި ހަށިގަނޑުގެ ގުނަވަންތަކުން އަދާކުރެވޭ އެންމެހާ އަޅުކަންތައްތަކެއް. والطيبات އެތާނގައި އެނީ މުދަލުން ކުރެވޭ އެންމެހާ އަޅުކަންތައްތަކެއް. އެއީ ޞަދަޤާތާ، ޒަކާތާ، ހޭދަތަކާ، މިކަންތައްތައް މި ހުރިހާ ކަމެއް ލިބިވޮޑިގެން ވަނީ ﷲ އަށޭ. އެހެން އެ ބުނަނީ އެތާނގަ. އެއީ މުރާދަކީ. ދެން އައްތަޙިއްޔާތުގެ ލަފްޒީ މާނަޔަކީ ވެދުންތައް. الصلوات ދުޢާތަކާ ނަމާދުތައް ލަފްޒީ މާނަޔަކީ. والطيبات އޭގެ މާނަޔަކީ ޙަލާލު ހުރިހާ ތަކެއްޗެއް. ޙަލާލު ރިވެތި ހުރިހާ ތަކެއްޗެއް. އެއީ ލަފްޒީ މާނަޔަކީ. އެކަމަކު އެތާނގަ މުރާދަކީ ދުލުން ކުރެވޭ އަޅުކަންތައްތަކާ، ހަށިގަނޑުން ކުރެވޭ އަޅުކަންތައްތަކާ، މުދަލުން ކުރެވޭ އަޅުކަންތައްތައް މިލްކުވެ ވޮޑިގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. އާދެ. އާދެ. ދެވަނަ ސުވާލަކީ، سمع الله لمن حمده މި ކިޔަނީ ކިހިނެއްވެގެންތޯއޭ؟ މި ކޮންކަމަކާ ގުޅުން ހުރި ޖުމްލައެއްތޯއޭ؟ އާދެ، سمع الله لمن حمده، އިމާމް މީހާ މި ކިޔަނީ އަސްލު سمع الله لمن حمده. ދެން މައުމޫމުން މި ކިޔަނީ ربنا ولك الحمد. އެއީ ޙަދީޘްގަ އޮންނަނީ އެގޮތަށް، وإذا قال الإمام سمع الله لمن حمده فقولوا ربنا ولك الحمد. މިހާރު އެއްމާނަޔަކީ އެތާނގަ سمع الله لمن حمده ކުރީގަ މި އިމާމް މީހާ މި ބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްސަވާ ވޮޑިގަންނަވާފިޔޭ އެކަލާނގެއަށް ޙަމްދު ކުރާ މީހާގެ ޙަމްދުގެ އަޑު. އެކަލާނގެއަށް ޙަމްދު ކުރާ މީހާގެ ޙަމްދުގެ އަޑު ﷲ އައްސަވާ ވޮޑިގަންނަވާފިޔޭ. ކުރިއަށް މި ބުނަނީ، އޭގެ ފަހުން އެ ޙަމްދު ކުރާ މީހުން އެ ޙަމްދު އެ ކުރަނީ، ربنا ولك الحمد. ربنا ولك الحمد، އަޅަމެންގެ ވެރި އިލާހޭ، އިބަ ﷲ އަށޭ އެންމެހާ ޙަމްދު ތާރީފެއް ލިބިވޮޑިގެން ވަނީ. އޭގެ ފަހަށް މި ބުނަނީ. އޭގެ ކުރިއަށް އިމާމް މީހާ މި ބުނަނީ ޙަމްދު ކުރާ މީހުންގެ ޙަމްދުގެ އަޑު ﷲ އައްސަވާފިޔޭ. ދެން އޭގެ ފަހަށް މައުމޫމުން މި ޙަމްދު މި ކިޔަނީ. އެއީ މާނަ. އަނެއް މާނަޔަކީ ކުރީގަ ޙަމްދު ކިޔަވާފި، ސޫރަތުލް ފާތިޙާގެ ހުރިހާ އެންމެން. ހުރިހާ އެންމެން ޙަމްދު ކިޔަވާފި. އެއީ ސޫރަތުލް ފާތިޙާގެ ކޮންމެ އާޔަތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅާއަށް ޖަވާބު ވެސް ދެއްވާ. އެއީ އަޅާ الحمد لله رب العالمين މިފަދައިން ބުނާ ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުން ޖަވާބު ދެއްވަވާ، حمدني عبدي. ތިމަން ﷲ ގެ އަޅާ، ތިމަން ﷲ އަށް ޙަމްދު ކޮށްފިޔޭ. الرحمن الرحيم އޭ ބުނާ ހިނދުގަ ﷲ އެބަ ވަޙީ ކުރައްވާ، مجدني عبدي، ތިމަން ﷲ ގެ އަޅާ، ތިމަން ﷲ މާތް ކޮށްފިޔޭ. މިގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އާޔަތަކަށް ޖަވާބު ދެއްވާ އެބަ. އެގޮތަށް ﷲ ވަނީ އަންގަވާފަ، حمدني عبدي، ތިމަން ﷲ ގެ އަޅާ، ތިމަން ﷲ އަށް ޙަމްދު ކޮށްފިޔޭ. ދެން އިމާމް މީހާ ބުނަނީ، سمع الله لمن حمده، ޙަމްދު ކުރާ މީހާގެ ޙަމްދުގެ އަޑު ﷲ އައްސަވާ ވޮޑިގަންނަވާފިޔޭ. އާދެ، އެއަށް އިޝާރާތް ކޮށްފަ. ދެ މާނަ ވެސް އެބަ އާދޭ. އެ ކުރިން އަޅުގަނޑުމެން ނަމާދު ފަށާގެން މިއޮތީ ﷲ އަށް ޙަމްދު ކޮށްފަ، އެ ޙަމްދުގެ އަޑު ވެސް ﷲ އެ އެއްސެވީ. ދެން އަދި އެ سمع الله لمن حمده ކިޔުމަށްފަހުގަ އަނެއްކާ މައުމޫމުން އެބަ ﷲ އަށް ޙަމްދު ކުރޭ. އެ ޙަމްދުގެ އަޑު ވެސް ﷲ އައްސަވާ ވޮޑިގަންނަވާނެ. އެހެންމަ އެ ދެ ކަމަށް އިޝާރާތް ކޮށްފަ އޭނީ، އެ ކަލިމަ އައިސްފަ އޭނީ. އާދެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، އެއްވެސް ދުޢާއެއް ކޮށްފަ މޫނުގަ އަތްފިރުމުން އޮވޭތޯއޭ؟ އަދި އަންހެނުން ކަށުނަމާދު ކުރުމުން ލިބޭނީ ކޮން ސަވާބެއްތޯއޭ؟ އާދެ، ދުޢާ ކުރުމަށްފަހުގަ މޫނުގަ އަތް ފިރުމުން. މިހާރު ދުޢާ ކުރުމުގަ ކޮންމެ ގޮތެއް ވެސް އަތް ނެގުން ސާބިތު، ޞައްޙަ ޙަދީޘުން ސާބިތު. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަދުފުޅުވެވޮޑިގަންނަވާ އެކަލާނގެ އަޅާ އެކަލާނގެ ޙަޟްރަތަށް އަތް ދެއަތް އުފުލާ ދުޢާ ކުރީމާ އެ ދެއަތް ހުސްއަތާ އަނބުރާ ފޮނުވާލުމަށް ﷲ ލަދުފުޅުވެވޮޑިގަންނަވައޭ. އެމަ އަތް އުފުލުން ސާބިތު ކޮންމެ ގޮތެއް ވިޔަސް. ދެން އޮތީ އަތް ފިރުމާލުން މޫނުމަތީގަ. އެކަމާ ބެހޭ ގޮތުން ވާރިދުވެގެން އައިސްފައިން ތިން ޙަދީޘެއް އައިސްފައިންނަ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އެ ތިން ޙަދީޘް ވެސް ޞައްޙައެއް ނޫން. ޟަޢީފު. އެ ތިން ޙަދީޘް ވެސް ޟަޢީފު ކަމަށް ޙަދީޘްގެ ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ. އެހެންވީމާ އަތް ނުފިރުމިޔަސް މައްސަލައެއް ނެތް. ދެން އޮތީ އެ ތިން ޙަދީޘް ޟަޢީފު ވެގެން ވީ އިރުގަ އަތް ފިރުމިދާނެތޯ މޫނުގަ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ އަތް ފިރުމަކު މައްސަލައެއް ނެތޭ. އަތް ފިރުމަކު މައްސަލައެއް ނެތޭ. އެއީ އެކަމަށް ދަލީލު ކުރާ ބައެއް ދަލީލުތައް އެބަހުރި. އެއީ މިސާލަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ އެބަވޭ، ތިޔަބައިމީހުން ކުރެ މީހަކު ނިދާން އޮށޯންނަ ތަންމައްޗަށް އަރާ ހިނދުގަ، ދެއަތް ނަގާ، އިޚްލާޞް، ފަލަޤި، ނާސް ތިން ސޫރަތް ކިޔަވާފަ، އަތަށް ފުމެލާފަ، އޭނާއަށް ކުޅަދާނަވެގެން ވީ ހިސާބެއްގަ ގައިގަ ފިރުމާލާށޭ. އެމަ ފިރުމުން އޮތީ ސާބިތުވާންތާ. އެމަ ފިރުމުން ސާބިތު. އަތް ފިރުމުން ސާބިތު. އެހެންވީމާ، އެ ރުޤުޔާ ކޮށްފަ ވެސް ގައިގަ އަތް ފިރުމުން ސާބިތު. އެމަ އެ ދުޢާ ކޮށްފަ މޫނުގަ އަތް ފިރުމާލުން އެއީ މައްސަލައެއް ނޫން، ބިދުޢައެއް ނޫން އެއީކީއެއް. ބިދުޢައެއް ނޫން އެއީކީއެއް. ދެން އެ ކަމާ ގުޅިގެން އައިސްފަ އިންނަ ޙަދީޘް ހަމައެކަނި ޟަޢީފީ، އެ މުންކަރެއްވެސް ނޫން، އަދި މައުޟޫޢެއްވެސް ނޫން. އެހެންވީމާ އެކަމަށް ޢަމަލު ކުރުމަކީ އެއީ މައްސަލައެއް ނޫން. މޫނުމަތި އަތް ފިރުމާލުމަކީ އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން އަތް ނުފިރުމާ މީހުން އަތް ނުފިރުމަކުވެސް މައްސަލައެއް ނެތް. އެއީ އޭނާ އަތް ނުފިރުމަނީއޭ މިސާލަކަށް އެކަމާ ގުޅިގެން އައިސްފައިން ޙަދީޘް ޟަޢީފު ވީމާ، އެކަމަކުވެސް މައްސަލައެއް ނެތް. ނުފިރުމާ އިނުމަކު ހަމަ ދުޢާ ކޮށް ނިމިގެން އަތް ތިރިކޮށްލުން އެއީ މައްސަލައެއް ނޫން. ދުޢާ ކޮށްފަ އަތް ފިރުމާލުމަކުވެސް މައްސަލައެއް ނެތް. އެއީ އެކަމަށް އިސްތިދްލާލު ކުރާ ދަލީލުތައް އެބަ ހުރި. އެހެންވީމާ އެ ޙަދީޘް އަދި ޟަޢީފު ވިޔަސް އެކަމަށް އިސްތިދްލާލު ކުރާ ދަލީލުތައް އެބަ ހުރި. އެހެންމަ އޭގެ މައްޗަށް ބިނާކޮށް އަތް ފިރުމާލުމަކު މައްސަލައެއް ނެތް މޫނުގަ. ދެން އިނީ ކީކޭ؟ ދެން އިން ސުވާލަކީ މި އަންހެނުން ކަށުނަމާދު ކުރުމުން ލިބޭނީ ކޮން ސަވާބެއް؟ އެކަނބަލުންނަށް ވެސް ލިބޭނެ ހަމަ ޤީރާތެއްގެ އަޖުރު. ޤީރާތެއްގެ އަޖުރު ރަސޫލުﷲ ޙަދީޘް ކުރަނީ އެއީ އުހުދު ފަރުބަދަ ވަރުގެ އަޖުރެއް. އުހުދު ފަރުބަދަ ވަރުގެ އަޖުރެއް. އެ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ މައްޔިތަކު މަރުވެ، އޭނާގެ ކަށުނަމާދުގަ ބައިވެރިވެއްޖެ އެއް ޤީރާތު ލިބޭނެ، އަދި ވަޅުލަންދެން އެ ކަމުގަ އުޅެދީފި ކަމުގަ ވާނަމަ ދެ ޤީރާތު ލިބޭނެ. ދެ ޤީރާތު ސަވާބު ލިބޭނެ. އެ ކޮންމެ ޤީރާތަކީ އުހުދު ފަރުބަދަ ވަރުގެ އަޖުރެއް، އުހުދު ފަރުބަދަ ވަރުގެ. އެމަ އުހުދު ފަރުބަދަ ވަރުގެ އަޖުރެއް ހަމަ އޭނާ ލިބިގެން ދާނެ. އެ ކަށުނަމާދުގަ އަންހެނެއް ވިޔަސް ފިރިހެނެއް ވިޔަސް އެކަމަކު ނެތް ތަފާތެއް. ކަށުނަމާދުގަ ހަމަ އަންހެން މީހާ އޭނާ ވެސް ބައިވެރިވުން ހަމަ ހުއްދަތާ ކަށުނަމާދުގަ. އޭނާޔަށް މަނާވެގެން ވަނީ ގަބުރުސްތާނު ތެރެއަށް ވަނުން. އޭނާއަކަށް ދެން އެ ޤީރާތެއް ނުލިބޭނެ އޭނާއަކަށް. އެ ޤީރާތުގެ އަޖުރެއް ނުލިބޭނެ އޭނާއަކަށް. އޭނާއަކަށް ނުދެވޭނެތާ ވަޅުލާ ތަނަކަށް ކޮންމެ ގޮތެއް ވިޔަސް. ވަޅުލާ ތަނަކަށް އަންހެނާއަކަށް ނުދެވޭނެ. އޭނާ ކަށުނަމާދުގަ ބައިވެރިވެ އެއް ޤީރާތުގެ އަޖުރު އޭނާއަށް ހާސިލް ކުރެވޭނެތާ. ދެން ފިރިހެނުންތާ ދެން އެ ވަޅުލުމުގެ ކަންތަކުގަ މިދަނީ. ވަޅުލުމުގެ ކަންތައް އޭނާ ވަޅުލާ ހުރިހާ ކަމެއް ކުރަން އެ މީހުންނާ އޮތް ޒިންމާއެއް އެއީ. ދެން އަންހެނުންނަކަށް ކުރެވޭވަރު ކަންތައްތަކެއް ނޫންތާ އެއީކީ. ފިރިހެނުންނަށް އެ ޒިންމާ އޮތީ. އެހެންމަ ފިރިހެނުންނަށް އެ އަޖުރު ﷲ ދެއްވާފަ ވަނީ އެ އިތުރު އެއް ޤީރާތުގެ އަޖުރު. އެހެންމަ ކަށުނަމާދުގަ ބައިވެރިވީމަ ހަމަ އެއް ޤީރާތުގެ އަޖުރު ލިބިގެން ދާނެ. އާދެ. ދެން މި ސުވާލަކީ، ރިސޯޓެއްގަ ރޫމް ބޯއިކަން ކުރާއިރުގަ ރޫމުގަ ރާބޮއެފަ ހުންނަ ތަށި ދޮވެ ސާފު ކުރުމުގެ ޙުކުމަކީ ކޮބައިތޯއޭ؟ އަދި ރާބޮއެފަ މޭޒުމައްޗަށް އެޅިފަ ހުންނަ ރާ ފޮހެ ސާފުކޮށްފަ ހުންނަ ތުވާލި ލޯންޑްރީއަށް ގެނެސް ލޯންޑްރީގަ ތިބޭ މީހުން މި ތުވާލި ދޮވުމުގެ ޙުކުމަކީ ކޮބައިތޯއޭ؟ މި މަސައްކަތުން ލިބޭ މުސާރަ ޙަލާލުވާނެތޯއޭ؟ ޝޭޚުގެ ތަފްޞީލީ ޖަވާބެއް ދެއްވުން އެދެމެ. އާދެ، މިހާރު ރާ އުފުލުންތާ މި މަނާވެގެން މިވަނީ، ރާ އުފުލުން. އާދެ، އެ ބޯ މީހުންނަށް ރާ އުފުލާދިނުން، ގެނެސްދިނުން، ގެނެސް އެމީހުންނަށް ބޯން ދިނުން. އެއީ އެ ކަންތައް މި މަނާވެގެން މިވަނީ. ރާ އެޅިފަ ހުރި ތަނެއް ސާފުކޮށް ދޮވެލުން އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އަދި އެ ރާ އުނގުޅިފަ ހުރި އެއްޗެއް ދޮވުމަކީ ވެސް އެއީ މައްސަލައެއް ނޫން. އެ މަސައްކަތް ވެސް ހުއްދަ ހަމަ. އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. މިހާރު ނަޖިހެއް ތަނަކު ޖެހިފަ އިނީމަ އެ ނަޖިސް ވެސް ހަމަ ފުހެލެވޭނެތާ. އަދި މިސާލަކަށް ކުއްތާއެއް ދޫލާފަ އޮތް ތަނެއް އެ ތަން ވެސް ހަމަ ސާފު ކުރަން ޖެހޭނެތާ، ސާފު ކުރާނެތާ މީހަކު. އެމަ އެ މައްސަލަ އޫރު ޖެހިފަ ހުރި ތަނެއް އޫރު އެ ތަން ވެސް ސާފު ކުރާނެތާ މީހަކު. އެމަ އެ ސާފު ކުރުން އެއީ އެ އޮތް ކަމެއް އެއީ، އަދި އެ މަސައްކަތަކީ އެއީ މަނާ މަސައްކަތެއް ވެސް ނޫން އެއީކީއެއް. އެހެންމަ އެ މަސައްކަތުގެ އުޖޫރަ ހަމަ އެއްވެސް މައްސަލައެއް ނޫން އެއީކީއެއް. މިހާރު މީގެ މައްސަލަ މި ޖެހެނީ މިސާލަކަށް ރޫމް ބޯއިންނަށް މި އުޅޭ މީހުންނަށް އެބަ ޖެހޭ ރާ އުފުލާދޭން. ވަރަށް ގިނަ ހަމަ އާންމު ގޮތެއްގަ ޖެހޭ އެމީހުންނަށް ރާ ގެންގޮސްދޭން. ތަށިތަކުގަ ވޭޓަރެއްގެ ގޮތުގަ އެމީހުންނަށް ރާ ގެންގޮސްދޭން އެބަ ޖެހޭ. އެހެންމަ އެ މަސައްކަތް އެތާނގަ އެ ކުރަން ޖެހޭ ކަމުގަ ވެއްޖެ އެ މަސައްކަތް ނުބައި. އޭރުން އެ މަސައްކަތެއް ހުއްދައެއް ނުވާނެ. ރާ އުފުލާދޭން ޖެހެންޏަކާއި. އެކަމަކު މިސާލަކަށް އެ ރާ އުފުލާދޭން ނުޖެހޭ އޭނާއަކަށް. އޭނާ ހަމައެކަނި ރާ އެޅިފަ ހުންނަ ތަންތަން ސާފުކޮށްލާދިނުން ކަހަލަ ކަންތައްތައް މި ކުރަން މި ޖެހެނީ. ނުވަތަ އެ ތުވާލި އެއްޗިހި ޖެހުނީމަ ލޯންޑްރީއަށް ގެންގޮސްދިނުން ކަންތައްތައް އޭނާ މި ކުރަނީ. އެހެން ވެއްޖިއްޔާ އޭގެ މައްސަލައެއް ނެތް. އެކަމަކު އަޅުގަނޑަށް ދެން ޚަބަރު ލިބިފައިވާ ގޮތުގަ އެ ރޫމް ބޯއިންނަށް އުޅޭ މީހުން، އެމީހުން ރާ އުފުލާދޭން ވެސް ޖެހޭ. އެހެން ނޫންތޯ؟ އާދެ، މި މިނީ ބާ އެއްޗެސް ފިލް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ޚަބަރު ލިބިފަ ވަނީ. އެހެންވީމާ އެ ރާ އުފުލާދޭން ޖެހިއްޖެ ކަމުގަ ވެއްޖިއްޔާ ނުވަތަ އެމީހުންނަށް ރާ އަޅާދޭން ޖެހިއްޖެ ކަމުގަ ވެއްޖިއްޔާ އެއީ މައްސަލައެއް. އެއީ އޭރުން ވަޒީފާގެ މައްސަލަ ޖެހޭ އެބަ. އާމްދަނީގެ މައްސަލަ ޖެހޭނެ. އެކަމަކު އެ ރާ ޖެހިފަވާ ތަންތަން ދޮވެލުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މަސްޖިދުލް ޙަރާމްގަ ނަމާދު ކޮށް ނިމިގެން، މީހުން ސުންނަތް ނަމާދު ކުރަން ފަށާ ފަހުން ނިކުންނަ ގަޑީގަ ސުންނަތް ކުރަން ތިބޭ މީހުންގެ ކުރިމަތިން ދެވޭނެތޯއޭ؟ ނޫނީ ނިމެންދެން މަޑުކޮށްގެން ހުންނަންތޯއޭ ޖެހޭނީ؟ އާދެ، މިހާރު މަސްޖިދުލް ޙަރާމް ބައެއް ޢިލްމުވެރިން އެބަ ޚާއްޞަ ކުރޭ ކަމަކު ދަލީލެއް ނެތް ޚާއްޞަ ކުރާކަށް އެތާނގަ ނަމާދު ކުރާ މީހުން ކުރި ކަނޑާ ދެވޭނެ ކަމަށް. ޢިލްމުވެރިން އެތަން ޚާއްޞަ ކުރާ ސަބަބަކީ މަސްޖިދުލް ޙަރާމަކީ އެއީ ތަންކޮޅެއް ތަފާތު އެތާނގަ މީހުން ގިނަވުމާ، އެތާނގަ ޤިބްލަ ވެސް މި އިންނަނީ އެހެން ގޮތަކަށް. ސަފުތައް އޮންނާނެ ވައްކޮށް. ސަފުތައް އޮންނާނެ ވައްކޮށް އެތާނގަ. އެތާނގަ ކޮންމެ ގޮތެއް ވިޔަސް ބައެއް ޙާލަތްތަކުގަ ކުރި ކަނޑާ ދާން ޖެހޭ. ކުރި ކަނޑާ ދާން ޖެހޭ ބައެއް ޙާލަތްތަކުގަ. އެހެންމާ އެތާނގަ މަޖުބޫރުވާނެ. އެތާނގަ މީހުން ގިނަ ވެފަ، އެހާ ގިނަ މީހުން ތިބޭ އިރުގަ ދެން ސުންނަތް ކުރާ މީހުން ވެސް ދެން އަސްލު ހަގީގަތުގަ ގިނަ ފަހަރަށް ވާ ގޮތަކީ މީހުން ވެސް ތަންކޮޅެއް ހޭލުންތެރިކަން ވެސް ކުޑައީ. މީހުން ތަންކޮޅެއް ހޭލުންތެރިކަން ކުޑައީ. ދެން ސުންނަތް ކުރާ މީހުން ވެސް ބަލައެއް ނުލާ އެ ހިނގާ މީހުންނަކަށް ވެސް. އެ ކޮންމެ ފަދަ ތާކު ވެސް ފަރާފާނެ ސުންނަތް ކުރަން. ސުންނަތް ކުރަން އެބަ ފަރާ އެ މީހަކު ފިހާރަ ދޮރުމަތީގަ ވެސް އެބަ ފަރާ. އޭނަ ފިހާރަ ހުޅުވަން މިހިރީ، ފިހާރަ ނުހުޅުވިފަ މިހިރީ މީނަ ސުންނަތް ކުރަން ހަދައިގެން. އެތާނގަ ދެން އެ ގަމަތް ދޭ އިރުގަ ހަމަ ގަމަތް ދޭން ފަރާރަށް ސަފުތައް ހަދާލާނެ ހުރި މީހަކު ހުރި ތަނަކު. އެ ދެން ނުވެސް ވަންނާނެ ދެން އެތެރެއަކަށް އެއްވެސް މީހަކު. އެ ހުރި ތަނަކު ހަދާލާނެ ސަފު. މީހުން ވެސް ތަންކޮޅެއް ހޭލުންތެރިކަން ވެސް ކުޑައީ. އަސްލު އެތެރޭގެ ޖާގަ ވެސް އޮވޭ. އެކަމަކު މީހުންނަށް ބޭނުމެއް ނުވޭ ދެން ގަމަތް ދޭން އައްލާހު އަކްބަރޭ ބުނާއިރަށް މުސައްލަ ފަތުރާނެ ހުރި ތަނަކު. މަގުމަތި ވިޔަސް، ފިހާރައެއް ދޮރުމަތި ވިޔަސް، ކޮންމެ ތަނެއް ވިޔަސް ފަތުރާލާނެ. އައްލާހު އަކްބަރުގެ އައްލާހޭ ބުނާއިރަށް ފަތުރަން ފަރާނެ. އާދެ، ދެން މީހުންގެ ހޭލުންތެރިކަން ކުޑަވީމަ އަސްލު އެހެން ވަނީ ވެސް. ދެން ހުރިހާ އެންމެ ކަމަށް ވިސްނާނަމަކާ އެ އުނދަގުލެއް ހަގީގަތުގަ އެހާ ބޮޑަކަށް ނުޖެހޭނެ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެތާނގަ ހުރަސް ނުކަނޑާ ނޯންނާނެ ވާކަށް. އެކި މީހުން އެކި ތާނގަ ތިބެނީ ސުންނަތް ކުރަން. އެ މީހުން ވެސް ބަލައެއް ނުލާނެ ހިނގާ މީހުންނަކަށް ވެސް. ދެން އެ ހާލަތުގަ ކޮންމެ ގޮތެއް މަޖުބޫރީ ހާލަތު އެއީ. އެ ހާލަތުގަ ދެން އެ ކުށްވެރިއެއް ނުވާނެތާ ކޮންމެ ގޮތެއް ވިޔަސް މަޖުބޫރީ ހާލަތުގަ ކުރި ކެނޑީމަކާއެ. ދެން އެ ނޫން ގޮތެއް ނެތް. ކުރި ކަނޑާ ދިޔުން ނޫން ގޮތެއް ނެތް އެތާނގަ. އެ ހާލަތުގަ އެހެންމާ ކުރި ކަނޑާ ދެވޭނެ އެތާނގަ. އެ ހުއްދަ ކަމަށް ބުނެވޭނީ ހާލަތުގަ. އެހެންވެގެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މަސްޖިދުލް ޙަރާމު އެހެން މިސްކިތްތަކާ ތަފާތޭ. އެކަމަކު ދަލީލެއް ސީދާ ނެތް މަސްޖިދުލް ޙަރާމް އެގޮތަށް ކުރިކެނޑުމުގެ ކަންތަކުގަ ތަފާތުވާކަށް މަސްޖިދުލް ޙަރާމް އަކީ ޚާއްޞަކޮށްފައެއް ނެތް ދަލީލެއްގައެއް. އެކަމަކު ދެން މި ހާލަތްތައް ކުރިމަތިވާތީވެ މީހުން ގިނަވުމާ، ޤިބްލަ އެގޮތަށް އިނުމާ، މި ހާލަތްތައް މިގޮތަށް ތަފާތުވާތީވެ އެގޮތަށް ޢިލްމުވެރިން އެގޮތަށް ވިދާޅުވެފައި އިންނާނެ. އާދެ. ދެންމެ ސުވާލަކީ، އިސްތިޣްފާރުގެ ދިވެހި މާނަޔަކީ ކޮބައިތޯއޭ؟ އިސްތިޣްފާރުގެ ދިވެހި މާނަޔަކީ ފާފަ ފުއްސެވުމަށް އެދުން. ފާފަ ފުއްސެވުމަށް އެދުން، އެދި ދެންނެވުން. ފާފަ ފުއްސެވުމަށް އެދި ދެންނެވުން އެއީ އިސްތިޣްފާރުގެ ދިވެހި މާނަޔަކީ. އަޅުގަނޑު މިކިޔަނީ އަސްތަޣްފިރުﷲ، މިއަޅާ ﷲގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދެމޭ. އަސްތަޣްފިރުﷲ، އެ އިސްތިޣްފާރު. އަސްތަޣްފިރުﷲ، ތިމަންނަ ﷲގެ ޙަޟްރަތުން ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދެމޭ. އެގޮތަށް އެއީ އޭގެ މާނަޔަކީ. އާދެ. ދެން މި ސުވާލަކީ، ޤަބުރު ވަޅުލުމަށްފަހު މަހާނަމަތީ ވަކި ބައްޓަމަކަށް މި ފެންއަޅައިގެން ވެލިގަނޑު އުސްކުރަން ޖެހޭނެތޯއޭ؟ އާދެ، މަހާނަ މަތީގެ ވެލިގަނޑު އުސްކުރަން މި ޖެހެނީ އެއީ ވެސް ވެލިގަނޑު އުސްނުކޮށް އެ ނޫން ގޮތެއް ނެތިއްޖެ ކަމުގަ ވާނަމަ، ޙަދީޘްގަ މި އިންނަނީ ކައިވަތެއްގެ މިންވަރަށް އުސްކުރާށޭ، ކައިވަތެއް. އެއީ މިހާވަރު އެއީ. ކައިވަތެއްގެ މިންވަރަށް އުސްކުރާށޭ، އެއަށްވުރެ އުސްކޮށްގެން ނުވާނެ. އެއަށްވުރެ އުސްކުރުން މަނާ ކުރައްވާފަ އޮތީ. އަދި ޢަލީގެފާނު ﷲގެ ނަބިއްޔާ ފޮނުއްވި އެގޮތަށް އުސްކޮށް ހުންނަ މަހާނަތައް ބިމާ ހަމަ ކުރެއްވުމަށް ވެސް. އުސްކޮށް ހުންނަ މަހާނައެއް ފެނިއްޖިއްޔާ ބިމާ ހަމަކޮށްލާށޭ. ވެލިގަނޑު ފަތުރާލާށޭ ބިމާ އެއްވަރަށް. އެގޮތަށް ޢަލީގެފާނު ފޮނުއްވި އެކަން ކުރަން. އަދި ޢަލީގެފާނު އެހެން ބޭކަލަކު ފޮނުއްވި އެގޮތަށް ވިދާޅުވެ، ތިމަން ކަލޭގެފާނު ފޮނުއްވަންހޭ އެކަމަކާގެން ތިމަންނަ ﷲގެ ނަބިއްޔާ ފޮނުއްވި ކަމެއް ކުރަން ފޮނުއްވަން ހެއްޔޭ؟ އެއީ އެގޮތަށް އުސްކޮށް ހުންނަ މަހާނައެއް ފެނިއްޖިއްޔާ ބިމާ ހަމަކޮށް ނުލާ، ދޫކޮށް ނުލާށޭ. އެގޮތަށް ބިމާ ހަމަކޮށްލާށޭ. އެހެންމަ މަހާނައިން އެންމެ ބޮޑަށް މައްޗަށް ނަގާފަ ބެހެއްޓޭނީ އެ ކައިވަތެއްގެ މިންވަރަށް، އެއަށްވުރެ އުސްކޮށްގެން ނުވާނެ. އާދެ، ދެން މިތާނގަ މި އުފެދެނީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ އެބަ ތަންކޮޅެއް އުސްކޮށްލާ އެބަ. ދެން މިހާރު ދެން އަޅުގަނޑުމެން މި ކަންތައްތަކަށް ހޭލުންތެރިވީމާ، ވަރަށް ގިނަ މީހުންނަށް އެބަ އެނގޭ މަހާނަ އެގޮތަށް އުސްކޮށް ބެހެއްޓުމަކީ މަނާ ކުރައްވާފަ އޮތް ކަމެއްކަން. ދެން މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ބުނޭ، އެއީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މި ފަސްގަނޑު، މި ބޭރު އެހެނިހެން ގައުމުތަކުގެ ފަސްގަނޑާ ތަފާތު އަޅުގަނޑުމެންގެ ފަސްގަނޑު. މިހާރު ބޭރު ގައުމުތަކުގަ މި އޮންނަ ލަހުދުގަ މި ވަޅުލަނީ، އެހެން ނޫނީ ޝައްޤުގަ. ލަހުދު މި ކިޔަނީ މިހެން ކޮނެފަ އެއްކައިރިން އަނެއްކާ މައްޔިތާ އޮވޭ ވަރަށް ކޮނެފަ، އެތާނގަ މައްޔިތާ ބާއްވާފަ، އެ ތަންކޮޅު ގަލުން ބައްދާފަ، ދެން އެ މައްޗަށް ފަސް އަޅަނީ މި. ދެން އޭރު މައްޔިތާ އޮންނާނީ އެ ފަސްއެޅި ތަނާ ކުޑަކޮށް އެއްކައިރި އެއްފަރާތަކަށް. އެއަށް މި ކިޔަނީ ލަހުދޭ. ދެން ޝައްޤު މި ކިޔަނީ ތަންކޮޅެއް ފުޅާކޮށް ކޮނެފަ މިހެން ހަނިކޮށްލަނީ ގޮނޑޮޅި އިންނަ ގޮތަށް. ދެން ހަނިކޮށްފަ އަނެއްކާ މައްޔިތާ އެއަށް އޮވޭ ވަރަށް ތަންކޮޅެއް ފުންކޮށް ކޮނެލާފަ އެތާނގަ މައްޔިތާ ބާއްވާފަ އެ ގޮނޑޮޅި މަތީގަ ގާ އަޅާފަ އެތަން ރީތިކޮށް ބައްދާފަ ދެން އޭގެ މައްޗަށް ފަސް މި އަޅަނީ. ދެން މައްޔިތާ އޮންނާނެ ހަމަ އެ ކަށިކޮޅަށް ވާންދެން ހަމަ އެއްވެސް ފަސްގަނޑެއް ނުފިތޭނެ، އެއްވެސް ކަމެއް ނުވާނެ. އެކަމަކު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ އެ ގޮތަކަށް ނެހެދޭނެ ފަސްގަނޑެއް. ފަސްގަނޑު ލާހިކު މަޑު. ލަހުދެއްވެސް ނެހެދޭނެ، ޝައްޤެއްވެސް ނެހެދޭނެ އަޅުގަނޑުމެން ރާއްޖެއަކު. އެހެންވެގެން އަޅުގަނޑުމެން ރާއްޖޭގަ މި ވަޅުލަނީ ސަންދޯކަށް ލާފަ، ދެން ސަންދޯކަށް ލައިގެން ވަޅުލުން މަނާވެސް ކުރައްވާފަ އޮތީ ޙަދީޘްގަ. އެކަމަކު އަޅުގަނޑުމެން ރާއްޖޭގަ ނެތް އެނޫން ގޮތަކަށް ވަޅު ލެވޭކަށް. އެހެންވެގެން އަޅުގަނޑުމެން ސަންދޯކަށް ލާފަ މި ވަޅުލަނީ. ސަންދޯކަށް ލާފަ ވަޅުލީމަ ސަންދޯއް އިންނާނެ އަބަދުވެސް ތެމިފަ. ބިމު އަޑީގަ އިންނައިރުގަ ސަންދޯއް އިންނާނެ ތެމިފަ، ދުވަސްކޮޅެއް ނުވާނެ ސަންދޯއް ފީވާނެ. ފީވެގެން ސަންދޯއް ފީވާއިރަށް ދެން ވާނެ ގޮތަކީ އެއްކަލަ ފަސްގަނޑު ތިރިއަށް ވެއްޓޭނެތާ. ފަސްގަނޑު ތިރިއަށް ވެއްޓޭ އިރުގަ އެ ތަންކޮޅެއް އުސްކޮށްލާފަ ފަސްގަނޑު ބައިންދާފިއްޔާ އެ ބިމާ ހަމަވާނެ. އެހެން ނޫނިއްޔާ އެ ތަންގަނޑު މާ އަޑިކޮށޭ އޮންނާނީ. އެގޮތަށް މި މިހާރު މި ބުނަނީ. އެހެން ވެއްޖެއްޔާ މައްސަލައެއް ނެތް ތަންކޮޅެއް އުސްކޮށްލުމަކު. އެގޮތަށް ވާހަކައަކީ ސަންދޯއް ފީވީމާ ދެން ފަސްގަނޑު އެއްވަރު ވެގެން ދާނެ ކަމަށް ބަލާފަ ތަންކޮޅެއް އުސްކޮށްލިޔަސް، އުސްކޮށްލުމަކު މައްސަލައެއް ނެތް އެގޮތަށް ބަލާފިއްޔަކާއެ. އެކަމަކު ދެން ކައިވަތަކަށް އުސްކޮށްލުން ވެސް ހަމަ އުސް މިނެކޭ އެއީ ހަމަ އެވަރު ހަމަ ރަނގަޅޭ ހަމަ އެވަރު. އެވަރު ހަމަ ތަން ރަނގަޅޭ. ދެން އެކަމަކު މިސާލަކަށް ސަންދޯއް ފީވެގެން ފަސްގަނޑު އެއްކަލަ ތިރިއަށް ދާ ގަޑީގަ އެތާ ވަޅުގަނޑެކޭ އުފެދޭނީ. އެ ތަންކޮޅެއް އުސްކޮށް ނުލާފިއްޔާ. އެހެންވެގެންނޭ މި އުސްކޮށްލަނީ. އެ މަޤްޞަދުގަ އުސްކޮށްލާފިއްޔާ މައްސަލައެއް ނެތް. އެ މަޤްޞަދު ނެތިޔަކާ އެއީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެގޮތަށް އުސްކުރުމަށް އެއީ ޙަދީޘްގަ މަނާ ކުރައްވާފަވާ ކަމެއް. ދެން މަހާނަ މައްޗަށް ފެން އެޅުން. މީ ދެން ކުރީ ޒަމާނުއްސުރެ އެއްކަލަ މީހުން ކުރަމުން އަންނަ ކަމެއް މީ. މަހާނަ މައްޗަށް ފެން އެޅުން އަދި ވަކި މީހަކަށް ނޫނިއްޔަކާ އެ މަހާނަ މައްޗަކަށް ފެން ވެސް ނޭޅޭ. ވަކި މީހަކު މި އޮންނަ ޚާއްޞަކޮށްފަ މަހާނަ މައްޗަށް ފެން އަޅަން. ހީވަނީ އޭނާ ފެން އެޅީމާ ދެން މައްޔިތާގެ ފާފަތައް ފޮހެވިގެން ދާނެހެން. އެކަހަލަ ވިސްނުމެއްކަ މި ހުންނަނީ ގާތްގަނޑަކަށް. އޭނާ އެ މަހާނަ މައްޗަށް ފެން އެޅީމަ ގޮތެއް ވާނެ މައްޔިތާޔަށް. ކޮންމެސް ކަހަލަ އަސަރެއް ކުރާނެ އޭގަ. އެކަހަލަ ވިސްނުމެއް މި ހުންނަނީ. އެ އަޅުގަނޑުމެން ވެސް އެބަ ދެކެމަ ޚާއްޞަ މީހަކު މި ހުންނަނީ ބަހައްޓާފަ ފެން އަޅަން ވެސް. އެ އެއްގޮތަކަށް ސާބިތުވާ ކަމެއް ނޫން އެއީކީ. ދެން މިހާރު މި ބުނަނީ، މިސާލަކަށް މި ކިޔަވަން އައިސް ތިބޭ މީހުން، ޝޭހުން ދަރުސްތަކުގަ މިސާލަކަށް އެ ފެން އެޅުމާ ބެހޭގޮތުން ވާހަކަ ދެއްކީމަ މިހާރު މި ބުނަނީ އެ ފަސްގަނޑު ހަރުކޮށްލަން ވެގެން އެ ފެން އަޅަނީ. އެކަމަކު އަސްލު ކުރީގެ ފެން އަޅަމުން ދިޔައިރުގަ އެ އަޅަމުން ދިޔަ ފަސްގަނޑު ހަރުކުރާކަށް ނޫނޭ. ކޮންމެސް އެހެން މަޤްޞަދަކު އެ ފެން އަޅަނީ. ކޮންމެސް ކުރަންޖެހޭ ކަމެއް ކަމުގަ ދެކިގެން ކުރާ ކަމެއް އެއީ. ކުރަންޖެހޭ ކަމެއް ކަމުގަ ދެކިގެން ކުރާ ކަމެއް އެއީ. ދެން އަޅުގަނޑު އަހާފަ އޮތް ވާހަކައެއް މީ، މީ ހަމަ ދެން ބުހުތާނު ދޮގު ވާހަކައެއް. އެއީ އަންހެނެއްގެ ހައްދު ޖަހަމުން ދިޔައިރުގަ އޭނާ ފެނަށް އެދުނީ. ފެނަށް އެދުނީ، ދެން އެ ވަގުތަކު އޭނަކަށް ފެނެއް ނުދެވުނު. ހައްދު ޖަހަމުން ދިޔައިރުގަ އޭނާ މަރުވީ. މަރުވެގެން އޭނާ ވަޅުލީމަ، ﷲ ގެ ނަބިއްޔާ ޙަދީޘް ކުރެއްވިޔޯ، އޭނާ އެދުނޭ ފެނަށް ހައްދު ޖަހަމުން ދިޔައިރުގަ. އޭނާއަކަށް ފެނެއް ނުދެވުނޭ، އެމަ މިހާރު އޭނާގެ މަހާނަ މައްޗަށް ފެން އަޅާލާ. ބުހުތާނު ދޮގު. މި ބުހުތާނު ދޮގު މި އަޅުގަނޑު ކުޑައިރު އަޑުއަހާފައިން ވާހަކައެއް މި އަޅުގަނޑު މި ބަޔާންކޮށްދިނީ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން މީ އެހެން ބޭފުޅަކު މި ވާހަކަ މި ގޮތަށް އަޑުއަހާފަ އޮތް ކަމެއް. ކޮންމެ ގޮތެއްވެސް މި ބުހުތާނު ދޮގު ﷲ ނަބިއްޔާ ކިޔަން އަދި މި ދައްކާފިޔާ އެއީ ހަމަ ސީދާ އަދި މާ ފާފަވެސް ބޮޑުވާނެ. އެއީ ދޮގު. އެކަން ސާބިތުވާ ކަމެއް ނޫން އެއީކީއެއް. ދެން އަދި އެ ފެން ބޮވައިގެން ހުރި މީހާ، މީހެއްކަމުގަ ވާނަމަ މަހާނަ މައްޗަށް އަޅާ ފެނުން އޭނަ ކޮން އަސަރެއް ކުރާނީ؟ އޭނަ ކޮން އަސަރެއް ކުރާނީ އެ މައްޗަށް ފެން އަޅައިގެން؟ އަދި އެއީ ހަމަ ބުހުތާނު ދޮގު. ދެން އެކަން ކުރަމުން އައީ އެ ކުރަން ޖެހޭ ކަމެއް ކަމުގަ ބަލައިގެން ހަމަ އެކަމުގެ އޮންނަ ކަމެއް ކަމުގަ ބަލައިގެން އެދުރުން އޭރު ތިބެނީ ވެސް، އެ ކުރީގަ މީހުން ވަޅުލާން ތިބެނީ ވެސް، އޭގެ އެދުރުން ތިބެނީ އެމީހުން ލައްވައި ކަން ކުރުވަމުން ދިޔަ ކަންތައްތައް. އެއީ ފަސްގަނޑު ހަރުކުރާކަށް ކުރަމުން ދިޔަ ކަމެއް ނޫން އެއީ އެއްގޮތަކަށް ވެސް. އެ ދެން މިހާރު ބުނާ އެއްޗެއް އެއީ މީހުން. އަޅުގަނޑުމެން މި އަހާލަނީ ތީ ކީއްކުރަން އަޅާ އެއްޗެއްހޭ ތީ ފެން. އެ މައްޗަށް ފެން އަޅާ އަޅުގަނޑު ފަސްގަނޑު ހަރުކޮށްލާށޭ. ފަސްގަނޑު އޭނަ އިތުރު ޖަވާބެއް ދޭކަށް ދެން އޭނައަކަށް ނުވެސް އެނގޭނެ ވިއްޔާ. އެ ޖަވާބު ދެން އޭނާ ވެސް މި ދެނީ. ފަސްގަނޑު ހަރުކޮށްލާށޭ މި އަޅަނީ. ކޮންމެއަކަސް އެ ސާބިތުވާ ކަންތައްތަކެއް ނޫން އެއީކީ. ފަސްގަނޑު ހަމަ ތެތްކޮށޭ މި ހުންނަނީ. ތެތްކޮށެއް ނުހުންނަނީ ފަސްގަނޑު. ފަސްގަނޑު ހުންނަ ތެތްކޮށް އަޑިން ނަގާ ފަސް މި، އެ ފަސްގަނޑު ހުންނަ ތެތްކޮށް އެ ހަމަ ރީތިކޮށް އެ ފަސްގަނޑު ހަދާލެވޭ، މަހާނަ ހަދާލެވޭ. ދެން އޭގެ މައްޗަށް ކޮން ފެނެއް އަޅާކަށް؟ ދެން އަދި އިންނާނެ ދޮންވެލި ގޯންޏެއް. އެ އަޅާލާން ހަމަ އޭނާ އަތުން އަޅާނީ ވެސް. އެހެން މީހަކު އަތަކަށް ނުވެސް ދޭނެ އަޅާކަށް. އޭނާ އަޅާލާނީ އެދުރު މީހާ. އެ ހީވަނީ އޭނާ ކަމެއް ކުރިއިރުން ދެން އެ މައްޔިތާ އެއްވަރަށް ގިނަގުނަ ސަވާބުތަކެއް ލިބޭނެ ހެން ނުވަތަ އޭނާ ކޮންމެސް ކަހަލަ އަސަރުތަކެއް ކުރާހެން ހީވަނީ. އެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ވިސްނެނީ. އެ ހަމަ ޚާއްޞަ މީހަކު މި ހުންނަނީ ބަހައްޓާ ފެން އަޅާފަ ވެލިކޮޅު އަޅާފަ. މި އިނގޭތަ މި ކޮންމެސް ކަމަކު ކުރާ ކަމެއްކަން މި. އެ ކުރަންޖެހޭ ކަމެއް ކަމުގަ ދެކިގެން ކުރާ ކަމެކޭ އެއީ. އާދެ، އެހެންވީމަ އެ ދޮންވެލިކޮޅު އަޅާލުމާ އެ ފެން އެޅުމާ އެއީ އެއްގޮތަކަށް ސާބިތުވާ ކަމެއް ނޫން. ދެން މިތާނގަ ސުވާލު އުފެދެނީ މަހާނަ ފާހަގަކޮށްލުން އެއީ މައްސަލައެއްތޯ؟ މަހާނަ ފާހަގަކޮށްލުމަކު ނެތް މައްސަލައެއް. އެއީ އޭނަ އެ މަހާނައަށް މިސާލަކަށް ޒިޔާރަތްކުރަން އޭނަ ބޭނުން ދުޢާ ކޮށްދޭން އެ މައްޔިތާއަށް. ދުޢާ ކޮށްދޭން އޭނަ ބޭނުންވީމަ އެ މަހާނަ ފާހަގަކޮށްލާ ބެހެއްޓުމަކު މައްސަލައެއް ނޫން. އެއީކީ ﷲ ގެ ނަބިއްޔާ އެކަލޭގެފާނުގެ މަންމާފުޅުގެ މަހާނަފުޅަށް ޒިޔާރަތް ކުރައްވާ އެކަލޭގެފާނު. މަންމާފުޅުގެ މަހާނަފުޅަށް ޒިޔާރަތް ކުރައްވާ. އެއީ މަންމާފުޅު އަވަހާރަވެއްޖެތާ އެކަލޭގެފާނުގެ އުމުރުފުޅުން 4 އަހަރުގަ. މަންމާފުޅު ނިޔާވެއްޖެ. ކޮންމެ ގޮތެއް ވެސް އެކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވުނު ފަހުން އެ އަދި ކިތަން އަހަރު އެއީ؟ އޭގެ ފަހުން ކިތަން އަހަރު އެއީ؟ އެހެންމާ އެ ރަސޫލުކަމާގެން ފޮނުވުމަށް ފަހުގަ އެކަލޭގެފާނު ޒިޔާރަތް ކުރައްވާ އެކަލޭގެފާނު މަންމާފުޅުގެ މަހާނަފުޅަށް. އެއީ ފާހަގަވާތީތާ. މަންމާފުޅުގެ މަހާނަކަން އެނގޭތީތާ އެކަލޭގެފާނު ވަޑައިގަންނަވަނީ. އެހެންމާ އޭގެން ޢިލްމުވެރިން، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެގޮތަށް މަހާނަ ފާހަގަކޮށްލުމަކު ނެތޭ މައްސަލައެއް. އެއްޗެއް ބަހައްޓާލުން ނުވަތަ ދަނޑިކޮޅެއް ކަހަލަ އެއްޗެއް ޖަހާލާފަ ބޭންދުން މަހާނަގެ ފާހަގަކޮށްލަން. ދެން މިސާލަކަށް ބައެއް މީހުން އެބަ ބުނޭ މިސާލަކަށް މި ވާހަކަ އަޅުގަނޑުމެން ބައެއް ދަރުސްތަކުގަ ބަޔާން ކުރާތީވެ މަހާނަ ފާހަގަކޮށްލަން އަޅާ އެއްޗެކޭ ދޮންވެލި އެއީ. މި އެ ތަންކޮޅު މި ލިބެނީ ދޯ؟ ތަންކޮޅު މި ލިބެނީ. ލިބުނު ލިބުނުހެން އެ މީހުން މި ކިޔަނީ. ފުރަތަމަ ކީ އެއްކަލަ ފަސްގަނޑު ހަރުކޮށްލާށޭ. ދެން ފަހުން އެބަ ބުނޭ ބައެއް މީހުން އެ މަހާނަ ފާހަގަކޮށްލާށޭ ވެސް. މަހާނަ ފާހަގަކޮށްލާ. ބަލަ ދޮންވެލީގެ އަސަރު ދާނެ ހަފްތާއެއް ނުވަނީސް. ވާރޭކޮޅަށް ހަމަ ވެހިލުމާ އޭގެ ދޮންވެލީގެ އަސަރު ދިޔުމާ. ދެން އެ ކޮން ފާހަގައެއް ވާނީ؟ މިހާރު ފާހަގައެއް އަޅުގަނޑު މި ކިޔަނީ ތަންކޮޅެއް ގިނަ ދުވަހަށް ފާހަގަވެފަ ހުންނަ ކަހަލަ ކަމެއް ކުރުންތާ. އެ ދެން ﷲ ގެ ނަބިއްޔާ ދަނޑިކޮޅެއް ޖައްސަވާފަ އޮތީ، ގަހުގެ އޮފިކޮޅެއް ޖައްސަވާފަ ހުރީ. އެހެންމާ ގަހުގެ އޮފިކޮޅެއް އަޅުގަނޑަށް ޖަހާލެވިދާނެ. މަހާނަ ފާހަގަކޮށްލާ ދެން ފަހުން އެ މަހާނަ ޒިޔާރަތްކޮށް އެ މަހާނަގެ މައްޔިތާއަށް އަޅުގަނޑުމެން ހެޔޮ ދުޢާ ކޮށްލާ ދިނުމަށްޓަކާ އެ މަޤްޞަދުގަ މަހާނަ ފާހަގަކޮށްލުމަކު ނެތް މައްސަލައެއް. އާދެ. އާދެ، ދެން މި ޝޭޚް މި މަހާނަ އެ ކޮނެފަ ވަޅުގަނޑު ތެރެއަށް ވެސް އެބަ މި ދޮންވެލި އޮއްސާތަން އެބަ ފެނޭ. ދެން މި ގަބުރުސްތާނުގަ އަނެއް މި ކުރީގެ ތަނެއްގަ ގަބުރުސްތާނު އޮތް ކަން އަންގާށޭ އެކަހަލަ ގޮތަކަށް މި ވާހަކަ މި ހުންނަނީ. މި ކުރީގެ މައްޔިތަކު އޮތްކަން. އޮތްކަން ނުވަތަ އެތަނަކީ ގަބުރުސްތާނެއް މި އޮތް ތަނެއްކަން ދޮންވެލި ގިނަ ދުވަހު ހުންނާނެތީވެ. އެގޮތަށް އެނގުމުގެ ގޮތުންނޭ ކީކޭތޯ އެކަމާ ބެހޭގޮތުން ވިދާޅުވާނެ؟ ތިބުނީ އަނެއް ވަޅުގެ ތެރެއަށް ވެސް ވަޅުގެ ތެރެއަށް، އާދެ، ވަޅުގެ ތެރެއަށް. އާދެ، އެ މަޤްޞަދުގައި ވަޅުގެ ތެރެއަށް ދޮންވެލި އަޅަނީ. ވަކިން ޚާއްޞަކޮށް. މިހާރު އޭގެ ދެން ވާނެ ގޮތަކީ އެ މައްޔިތަކު އޮތްކަން އެގޮތަކަށް ދޮންވެއްޔަކުން ނޫން އެ ބަލަނީ އެއްވެސް ތަނަކު. ހަމަ ސަންދޯކަކާ ޖެހުނު ނުވަތަ ކަށިކޮޅަކާ ޖެހުނީމަ އެނގެނީ މިތާނގަ އެބަ އޮތްކަން މައްޔިތަކު. މިހާރު ގިނަ ރަށްރަށުގެ ގަބުރުސްތާނުތައް މި ފުލުވެފަ. ފުލުވެފަ މި އޮންނަނީ. ދެން ފުލުވެފަ އޮންނައިރުގަ ދެން ކޮންނަމުން ދަނިކޮށް، ދޮންވެއްޔަކުން ނޫން ބަލަނީ އެއްވެސް ތަނަކު. އެގޮތަށް ދޮންވެލި ލާފައެއް ނޫން މި ހުންނަނީ އެއްވެސް ތަނަކު. ބައެއް މީހުން ގޮތަށް ހެދިޔަސް. ދެން ބައެއް މީހުން އަދި އެގޮތަށް ހަދާ ހެދުމަކު، ދެން ފާހަގައެއްވެސް އަނެއްހެން ނުވާނެތާ. އެގޮތަށް ދޮންވެލިކޮޅެއް ފެނުމަކު މީހަކު ނުބަލާ، އެ ހުރިހާ ގަބުރެއްގައި ގޮތަށް ދޮންވެލި ފެންނަން ހުންނަންޏާތާ، އަނެއް މައްޔިތަކު އޮތްކަން އެނގޭނީ. އެކަމަކު މިސާލަކަށް ބައެއް މަހާނާގެ ގޮތަށް ދޮންވެލި ލާފަ ހުރުމަކު މީހަކު ނުބަލާނެތާ، އެ ދޮންވެއްޔަކުން މިތާނގަ ގަބުރަށް މި މައްޔިތަކު އެބައޮތެކޭ. ބައެއް މަހާނާގެ ހުންނަންޏަކަށް ނޭނގޭނެއްނު. އޮތަކަސް ނެތަކަސް. މި ބުނީ އެ ދޮންވެއްޔަކުން ފާހަގަ ނުވާނެ ނޫން ހެއްޔޭ. އެ ހުރިހާ މަހާނައަކަށް އަޅާނަމަތާ ދޮންވެލިން ފާހަގަވާނީ. އޭރުން އިނގޭނާ ދޮންވެލިކޮޅެއް ޖަހާ މިތާ އެބައޮތޭ މައްޔިތެއް. މިތާ އެބައޮތޭ މައްޔިތެއް. އެއީ ހުރިހާ މަހާނައަކަށް އަޅާނަމަ. އެކަމަކު ހުރިހާ ބައެއް މީހުން މަހާނައެއް މި އަޅަނީ. އެމަ ބައެއް މީހުން މަހާނައެއް އަޅައިގެން އެ މަޤްޞަދެއް ހާސިލެއް ނުވާނެ. އެ މަޤްޞަދެއް ހާސިލެއް ނުވާނެ. އާދެ، ދެން އެހެންވީމާ އެ ދޮންވެލި އެޅުމަކުން ދެން އަނެއްހެންނެއް މައްސަލައެއް ނެތް. އެކަމަކު އެކުން ކުރާނެ ފައިދާއެއް ވެސް ނީންނާނެ. ދެން ފައިދާއެއް ކުރާނެ ނެތިއްޔާ ދެން ކީއްކުރަން ކުރާ ކަމެއް. ހަމަ އެ ވެލީގެ ތެރޭގަ ވަޅުލީމަ ނިމުނެއްނު. ހަމަ ﷲ ތި އަންގަވާފަ، "منها خلقناكم." ތިމަން ﷲ ތިޔަބައިމީހުން ހެއްދެވީ މި ވެލިންނޭ. "وفيها نعيدكم." އަދި އެ ވެލީގެ ތެރެއަށް ތިމަން ﷲ ތިޔަބައިމީހުން އަނެއްކާ އިޢާދަ ކުރައްވާ ހުށީމޭ. "ومنها نخرجكم تارة أخرى." އަނެއްކާ އެ ވެލިން ތިމަން ﷲ ދެވަނަ ފަހަރަށް ތިޔަބައިމީހުން ނެރުއްވާ ހުށީމޭ. އެ ވެލީގެ ތެރެއަށް ދާނީ. އެ ކޮންމެ ކަހަލަ ވެއްޔެއް އެޅިޔަކަސް ހަމަ ދުވަސްކޮޅެއް ނުވަނީސް އެ ކަޅުވާނެ. އެ ވެލީގެ ތެރެއަށް ހަމަ ފަނާވެގެން ދާނީ އިންސާނާ. އެ އަޅާ ވެއްޔެއްގެ ސަބަބަކުންނެއް އޭނާއަކަށް އިތުރު ކަމެއް ނުވާނެ. ކޮންމެ ގޮތެއް ވިޔަސް އިތުރު އަސަރެއް ނުކުރާނެ، އިތުރު ސަވާބެއް ނުލިބޭނެ. އެހެންވީމާ އިތުރު ކަމެއް ކީއްކުރަން ދެން ކުރާން. އާދެ. އާދެ. ޝޭޚް ދެންމެ ހަމަ ތި ވިދާޅުވި މި ފެންއެޅުމުގެ ވާހަކަ. އެތޯ ވަކި މީހަކު ޚާއްޞަކޮށް. މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މައްޔިތާގެ މި އާއިލާގެ އޭނާ އެންމެ ގާތް މީހާ ލައްވާ މިކަން ކުރުވާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މި ފެންއެޅުމުގެ ކަންތައްތައް. އެނގޭތޯ؟ ދެން މި ކިހާވަރަކަށް ކަމެއްތޯ މި ޚާއްޞަކޮށް މީގަ ވަކި އިއުތިޤާދެއް އޮވެގެން؟ އަޅުގަނޑަށް ލަފާ ކުރަނީ ބުދުދީނުން އައިސް އޮތް ކަމެއް ކަމަށް އެއީ. އެއީ ބުދުދީނުގަ އަޅުގަނޑަށް ފެންނާނެ މި އިންޑިއާގަ އެ އަނެއް އަންދާލަން މައްޔިތާ އެ ދަރުތަކު ތެރެއަށް ލާފަ އޮންނަ އިރުގަ އޭނާ އެންމެ ގާތް ކުއްޖާ މިހެން ކޮނޑަށް ފެން އަނެއް އެއްޗެއް ލައިގެން އެތާ ދެބުރެއް ޖަހާލާނެ އޭތި ވަށައިގެން. ޖަހާލާފަ އެތަނަށް ތަޅާލާނެ އޭތި. އެ މުށި އެއްޗަކަށް ފެން އަޅާފަ ހުންނާނެ. މުށި އެއްޗަކަށް ފެން އަޅައިގެން ކޮނޑަށް ލައިގެން ހިނގާނެ އެތާ ވަށައިގެން. ގަބުރު ވަށައިގެން ހިނގާލާފަ އެތަނަށް ތަޅާލާ ދެން އަލިފާން ޖައްސާނެ. އޭގެން އައިސް އޮތް ކަމަކަސް ވެދާނެ. ދެން އަޅުގަނޑުމެން ރާއްޖެއަކީ ކުރީގެ ކޮންމެ ގޮތެއް ވިޔަސް ކާބަފައިން ބުދުދީނުގެ އަހުލުވެރިންތާ ކޮންމެ ގޮތެއް ވިޔަސް. އެ މީހުންގެ ފަރާތުން އައިސް އޮތް ކަމަކަސް ވެދާނެ ފަހަރެއްގަ. والله أعلم. އޭގެން އައިސް އޮތް ކަމަކަށް ވެސް ވުން އެކަށީގެންވޭ. އާދެ، އެއަކީ ކޮންމެ ގޮތެއް ސާބިތު ކަންތައްތަކެއް ނޫން އެއީކީއެއް. ދެން އަޅުގަނޑުމެންނަށް އެގޮތަށް ފެން އަޅާފަ އެތަނަށް އެ ތަޅާލަނީ ދޯ އެ ފެން އޭތި. އެތަނަށް އެ ތަޅާލަނީ ފެން އޭތި. އެ ފެނުގެ ކަމެއް އެބަ ކުރޭތާ. އެ މީހުންގެ ފަރާތުން އައިސް އޮތް ކަމަކަސް ވެދާނެ ފަހަރެއްގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އިސްމުލް އަޢުޡަމް އެކި ޢިލްމުވެރިން އެކި ގޮތަށް ކިޔާ އަޑު އިވޭ، މީގަ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އާދެ، އިސްމުﷲިލް އަޢުޡަމް ދެ ރިވާޔަތެއް އައިސްފަ މި އިންނަނީ އިސްމުﷲިލް އަޢުޡަމްގަ. އެއީ އެއް ރިވާޔަތެއްގަ މި އިންނަނީ، اللهم إني أسألك بأنك أنت الله لا إله إلا أنت الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد. أن ކިޔާފަ ދެން އެ ދަންނަވާ ކަމަކަށް ޢަރަބިން ދަންނަވާނަމަ، أسألك أن. ދެން އަނެއް ރިވާޔަތުގަ މި އިންނަނީ އިސްމުﷲިލް އަޢުޡަމްގެ ގޮތުގަ، اللهم إني أسألك بأن لك الحمد لا إله إلا أنت الحنان المنان بديع السماوات والأرض يا ذا الجلال والإكرام يا حي يا قيوم ކިޔާފަ ދެން أن ކިޔާފަ ދެން އެ ދަންނަވާ ކަމެއް. އާދެ، އެގޮތަށް ދެ ރިވާޔަތް އައިސްފަ މި އިންނަނީ އިސްމުﷲިލް އަޢުޡަމްގަ. ދެން އިސްމުﷲިލް އަޢުޡަމާ ބެހޭ ގޮތުން އޮތީ ﷲގެ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވާފަ އެއީ، އެ އިސްމުﷲިލް އަޢުޡަމަކީ އެއީ އޭގެ ޒަރީޢާއިން ﷲ އަށް ކަމަކަށް އެދި ދަންނަވައިފިނަމަ، ﷲ އެ ދެންނެވި ކަމެއް ކޮށްދެއްވާނެ. އަދި ކަމަކުން ރައްކާތެރިކަމެއް ދެއްވި ކަމުގަ ވާނަމަ، އެ ކަމަކުން ރައްކާތެރިކަން ދެއްވާނެ. މާނައަކީ ދުޢާ އިޖާބަ ކުރައްވާނެ. އޭނަގެ ދުޢާ އިޖާބަ ކުރައްވާނެ، އިސްމުﷲިލް އަޢުޡަމް މެދުވެރި ކުރައްވާ، ﷲ އަށް ދަންނަވައިފި ކަމުގަ ވާނަމަ. އެހެންވީމާ، އެ އިސްމުﷲިލް އަޢުޡަމް އެއީ ވަރަށް މާތް އިސްމުތަކެއް އެއީ. ﷲގެ އިސްމުފުޅުތަކެއް އެއީ، އެ އިސްމުﷲިލް އަޢުޡަމް އެ ބޭނުން ކުރަންވީ ހަމަ ގިނަ ގިނައިން ހަމަ ދުޢާތަކުގަ ބޭނުން ކޮށްފަ ދަންނަވަންވީ ﷲ އަށް. އެ ވަސީލާއެއް ގޮތުގަ ހަދަންވީ ހަމަ އިޖާބަ ކުރެވުން ވަރަށް ގާތް. ދުޢާ އިޖާބަ ކުރެވުން. އެއީ އެއްޗަކަށް އެދި ދަންނަވައިފި އެއްޗެއް ނުދެއްވާ ދުލެއް ނުކޮށްލައްވާނެ، ކަމަކަށް އެދި ދަންނަވައިފި އެކަމެއް ކޮށް ނުދެއްވާ ދުލެއް ނުކުރައްވާނެ، ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ. އިސްމުﷲިލް އަޢުޡަމް މެދުވެރިކޮށް. ހަމަ ދެ ރިވާޔަތް އޭނީ، ދެ ރިވާޔަތުގަ އޭނީ އެހެންމަ ދެ ރިވާޔަތުގަ ވެސް އޭނީ ހަމަ އިސްމުﷲިލް އަޢުޡަމް، މައްސަލައެއް ނޫން. އެކަމަކު އެންމެ ޞައްޙަ ރިވާޔަތުގަ މީނީ، اللهم إني أسألك بأنك أنت الله لا إله إلا أنت الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد. އެއީ އެންމެ ޞައްޙަ ރިވާޔަތް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މަބްރޫރު ޙައްޖަކަށް ވަނީ ކިހިނެއް އެ ޙައްޖު އަދާ ކުރީމާތޯއޭ؟ މަބްރޫރު ޙައްޖެއް ލިބުނީމާ، އެކަމުގެ ޢަލާމާތްތަކެއް އެމީހާގެ ފަރާތުން ފެންނާނެތޯއޭ؟ މިކަމުގެ ތަފްޞީލް ޖަވާބެއް ދެއްވަފާނަންތޯ؟ އާދެ، މަބްރޫރު ޙައްޖެއް، މަބްރޫރު މީނީ ބިއްރުން ނެގިފަ. އާދެ. ބިއްރުން ނެގިފަ ހެޔޮ. އެންމެ ހެޔޮ ގޮތުގަ އަދާ ކުރެވޭ ޙައްޖު އެއީ މަބްރޫރު ޙައްޖު. މިހާރު އޭގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މި އިންނަނީ މީހެއްގެ ޙައްޤެއް އަދާ ކުރަން ޖެހިފަ އޮތްނަމަ ޙައްޤު އަދާކޮށްފަ އޭނަ ދާން ޖެހޭނެ ޙައްޖަށް. އެއީ މީހެއްގެ ޙައްޤެއް އޮވެއްޖިއްޔާ އެ ޙައްޤު، މިސާލަކަށް އޭނާ އެ ޙައްޖުގަ ނިޔާވީ، އެ ޙައްޤު އަދާނުކޮށް އޮވެއްޖިއްޔަކާ ޙައްޤު އޮންނާނެ. އެ މީހެއްގެ ޙައްޤު އަދާނުކޮށް އޮވެއްޖިއްޔާ ޙައްޤު އޭނާގެ ފަހަތުގަ އޮންނާނެ. އެހެންމާ މީހެއްގެ ޙައްޤެއް އަދާކުރަން ޖެހިފަ އޮވެއްޖިއްޔާ، ދަރަންޏެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ އެ އަދާކޮށްފަ އޭނާ ޙައްޖަށް ދާރޭ. ދެން އެ ޙައްޖު ކުރުމުގެ ތެރޭގަ އޭނާ މީހަކާ ޒުވާބު ކޮށްގެން ނުވާނެ. ދުލުން ހަޑި އެއްޗެއް މީހަކާ ދިމާ ބުނެގެން ނުވާނެ. މީހަކާ ޒުވާބު ކޮށްގެން ނުވާނެ. ފާޙިޝް ޢަމަލެއް ހިންގައިގެން ނުވާނެ. މިގޮތަށް ކުރެވޭ ޙައްޖު. އެއީ من حج فلم يرفث ولم يفسق ޙަދީޘްގައި އިނީ. އެމަ އެ ދުލުން ހަޑި އެއްޗެއް ބުނެގެން ނުވާނެ، ގުނަވަނުން ބޭރުފުރުގެ ގުނަވަންތަކުން ހަޑި ހުތުރު ޢަމަލެއް ކޮށްގެން ނުވާނެ، އެ ފާޙިޝް ޢަމަލެއް ހިންގައިގެން ނުވާނެ އެތާނގަ، ޝަހުވާނީ އެއްވެސް ޢަމަލެއް ކޮށްގެން ނުވާނެ އެތާނގަ. ދެން އެ ޙައްޖުވާން އެ ބޭނުންކުރި ފައިސާ ޙަލާލު ފައިސާ ކަމުގަ ވާން ޖެހޭނެ. ދެން އޭނާ އިޙްރާމުގެ ޙާލަތުގަ ހުރެގެން، އިޙްރާމުގެ ޙާލަތާ ޚިލާފު، އެ އިޙްރާމުގެ ޙާލަތުގަ ހުރެގެން ކުރުން ޙަރާމް ކަންތައްތަކުން އޭނާ ދުރުވެފައި ވާން ޖެހޭނެ. މި ކަންތައްތައް ކޮށް އެ ކުރެވޭ ޙައްޖު އެއީ މަބްރޫރު ޙައްޖެއް ކަމުގަ ބެލެވޭނެ. ދެން މިތާނގަ އަދި އިތުރު އެއް ސުވާލު އުފެދޭ. މިހާރު މަބްރޫރު ޙައްޖު އެގޮތަށް އަޅުގަނޑުމެންނަކަށް ސީދާ ކަނޑައެއް ނޭޅޭނެ މަބްރޫރު ޙައްޖެއް. އެއީ ﷲ އާ އޭނާ ދެމެދުގަ އޮތް ކަމެއް އެއީ. މިހާރު އޭނާ އެވީ އެފަދަ ޙައްޖެއްތޯ ﷲ ތާ ދެނެވޮޑިގަންނަވާނީ. އަހަރެމެންނަކަށް ނޭނގޭނެ ބުނާކަށް. އަހަރެމެންނަށް ހަމައެކަނި ބޭރުފުރުގެ ޢަމަލުތަކަށް އަހަރެމެންނަށް އެއްޗެކޭ ބުނަން އެނގޭނީ. އެއީ މިސާލަކަށް އޭނާ ބޭރުފުރުން މިފަދަ ކަމެއް އޭނާގެ ފެންނަން ނެތިއްޔާ، އޭނާ ހުރިހާ މީހެއްގެ ޙައްޤު އޮތްޖާ އަދާކޮށްފަ އޭނާ މިދިޔަ، ދަރަންޏެއް އޮތްޖާ އަދާކޮށްފަ މިދިޔަ، އޭނާ ޙައްޖަށް ދިޔަ ފައިސާ ޙަލާލު. އެތާނގަ އޭނާ މީހަކާ ޒުވާބެއް ނުކުރޭ، ހަޑި ހުތުރު ބަހެއް ނުބުނޭ، ހަޑި ހުތުރު ޢަމަލެއް ނުކުރޭ، އިޙްރާމްގަ ހުރިއިރުގަ އިޙްރާމް ޚިލާފުވާ އެއްވެސް ކަމެއް އޭނާއެއް ނުކުރޭ. ޙައްޖުގެ ރުކުންތަކާ، ސުންނަތްތަކާ، ވާޖިބުތައް އޭނާ އަދާކުރީ ﷲ ގެ ނަބިއްޔާ ދެއްކެވި ގޮތަށް. އެހެން ވެއްޖެ އަހަރުމެން ބުނާނެ އޭނާ އެ ކުރީ މަބްރޫރު ޙައްޖެކޭ. އާދެ. އަދި އެބަ އިނގޭ އިތުރު ސިއްރެއް. އެއީ ﷲ އާ ޙަޤީޤަތުގަ މަބްރޫރު ޙައްޖަކީ ﷲ އާ އޭނާ ދެމެދުގަ އޮތް ކަމެއް. އެ ﷲ ދެނެވޮޑިގަންނަވާނެ އޭނާ އެވީ މަބްރޫރު ޙައްޖެއްތޯ. އެ އަޅުގަނޑަށް ނޭނގިވެސް އިނދާނެ އޭނާ އެ ގޯސްކަމެއް ކޮށްފަ އޮވެދާނެ އޭނާ. އެ އަދި އެ ފައިސާގެ ތެރޭގަ ހުރެދާނެ މައްސަލައެއް. އޭނާ އެ ޙައްޖަށް އެ ހަރަދު ކުރި ފައިސާގެ ހުރެދާނެ މައްސަލައެއް. އެހެންވީމާ، އެ މަބްރޫރު ޙައްޖު ކަނޑައަޅާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން ތާނގަ ސުވާލު އުފެދެނީ މިސާލަކަށް މަބްރޫރު ޙައްޖެއް ލިބިއްޖިއްޔާ، އެކަން އެނގޭނެ ގޮތެއް އޮންނާނެ. އޭގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވޭ އެނގޭނެ ގޮތް އެބައޮތޭ. އެ ފުރަތަމަ ކަމަކީ އޭނާ މި ޙައްޖަށް ގޮއްސަ އެނބުރި އައިމަ އޭނާ ކުރިއަށްވުރެ އޭނާގެ ކަންތައްތައް، ޢަމަލުތައް ރަނގަޅުވާނެ އޭނާގެ. އޭނާގެ ބަހުރުވަ ތަފާތުވާނެ. މާނައަކީ ކުރިއަށްވުރެ ބަހުރުވަ ރީތިވާނެ އޭނާގެ. ބޭރުފުރުގެ ޢަމަލުތައް ރިވެތިވާނެ ކުރިއަށްވުރެ. މީހުންނަށް ހެޔޮވާނެ އޭނާ ކުރިއަށްވުރެ. އަޅުކަންތައްތައް ގިނަވާނެ އޭނާ ކުރިއަށްވުރެ. އެހެރީ އޭނާ އެ މަބްރޫރު ޙައްޖެއް ލިބުނު ކަމުގެ ޢަލާމާތްތައް އެ ފެންނަނީ. އެކަމަކު ބައެއް މީހުން އެބަ ފެނޭ ހަމަ ވަކި ތަފާތެއް ނާދޭ. އަދި ބައެއް މީހުން އިތުރަށް ގޯސްވާތަން ވެސް އެބަ ފެނޭ. ބައެއް މީހުން ބުނަން ވެސް ބުނާނެ. އޭނާ ޙައްޖަށް ގޮއްސައިފަ އަދި ކުރިއަށްވުރެން ވެސް ނުލަފާއޭ. ބުނާ މީހުން އެބަ ތިބޭ. އެ ރަށުގެ މީހުން އެބަ ފާހަގަ ކުރޭ އެބަ. އެ ރަށުގެ މީހުން އެބަ ފާހަގަ ކުރޭ އޭނާ ޙައްޖަށް ގޮއްސައިމަ ކުރިއަށްވުރެ އޭނާ ގޯސްވާކަން ވެސް. އެހެންވީމަ އޭގެ މާނަ އަޅުގަނޑަށް ބެލޭނެ މަބްރޫރު ޙައްޖެއް ނުލިބޭ އޭނާއަކަށް. މަބްރޫރު ޙައްޖެއް ނުލިބޭ. ބައިވަރު މީހުން އަންނާނެ މަބްރޫރު ޙައްޖެއް ނުލިބި. ހަމަ ފައިސާތަކެއް ހަރަދު ކޮށްލާފަ މަބްރޫރު ޙައްޖެއް ނުލިބި ކިތައް ކިތައް މީހުން އަންނާނެ. އެމާ އެ މަބްރޫރު ޙައްޖެއް އެ ނަސީބު ހުރި މީހަކަށް އެ ޙައްޖު ލިބޭނީ. މި ދެންނެވި ކަންތައްތައް ފުރިހަމަ ކުރީމަ އޭނާ މަބްރޫރު ޙައްޖެއް ލިބިގެން ދާނީ. ދެން އޭނާ އެނބުރި އައުމަށްފަހުގަ އޭނާ އެ ކަންތައް ކުރިއަށްވުރެ އިޞްލާޙުވާނެ، ކުރިއަށްވުރެ ރަނގަޅުވާނެ. އެއީތާ ކޮންމެ އަޅުކަމެއްގެ ވެސް މޭވަޔަކީ އަސްލު. އެކަން ގަބޫލުވުމުގެ އަލާމާތަކީ އެއީ. ﷲ ގެ ޙަޟްރަތުގައި އޭނާ ކުރި ޢަމަލު ޤަބޫލުވުމުގެ ޢަލާމާތަކީ އެއީ ޙަޤީޤަތުގައި އެއީ ކުރިއަށްވުރެ އަބަދުވެސް އޭނާ އިޞްލާޙުވަމުން ދިޔުން، ކަންތައްތައް އޭނާގެ އިޞްލާޙުވަމުން ދިޔުން. އެކަމަކު އޭނާ ހުރި ގޮތަށް ހުރީ ނުވަތަ އެއަށްވުރެ ކުރިއަށްވުރެ ނުބައިވެގެން ދިޔައީ. މާނައަކީ އޭނާގެ ޢަމަލެއް ޤަބޫލެއް ނުވޭ، އަދި އޭނާ މަބްރޫރު ޙައްޖެއް ވެސް ނުލިބޭ. އާދެ. ދެން ހަމަ އެ ސުވާލާ ގުޅުން ހުރި ސުވާލެއް މި ވަނީ އިނގޭތޯ. މި ޢުމްރާގެ ވެސް މަބްރޫރު ޢުމްރާ ލިބޭނެތޯއޭ އިނގޭތޯ؟ އާދެ، މިހާރު ޢުމްރާގެ މި އޮންނަނީ އެއް ޢުމްރާއިން އަނެއް ޢުމްރާޔަށް މި އޮންނަނީ ހުރިހާ ކުދި ފާފަތަކެއް ކައްފާރާއެއްގެ ގޮތުގަ. އެއް ޢުމްރާއިން އަނެއް ޢުމްރާ ކުދި ފާފައެއް ކައްފާރާއެއްގެ ގޮތުގަ. މިހާރު ޢުމްރާއަކުން ބޮޑެތި ފާފައެއް ނުފުހެވޭ، ޙައްޖުން އެބަ ފުހެވޭ ބޮޑެތި ފާފަތައް ވެސް. އެހެންމަ ޙައްޖާ ޢުމްރާއާ ތަފާތު. ދެން ޢުމްރާއަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނެތް ކަނޑައަޅުއްވާފައި މަބްރޫރު ޢުމްރާއެކޭ. މަބްރޫރު ޢުމްރާއެކޭ. ދެން މަބްރޫރު ޢުމްރާ މިހާރު ޙައްޖުގެ އޭނި މަބްރޫރު ޙައްޖެއް ލިބިއްޖެ ސުވަރުގެ ކަށަވަރުވީއޭ އޭނާ. އެ ޙަދީޘްގަ މި الحج المبرور ليس له جزاء إلا الجنة. الحج المبرور ليست له جزاء إلا الجنة. ޙައްޖު މަބްރޫރަކަށް ސުވަރުގެ ފިޔަވާ އެހެން ޖަޒާއެއް ނެތޭ. ސުވަރުގެ ފިޔަވާ އިތުރު އެހެން ޖަޒާއެއް ނެތޭ. ދެން ޢުމްރާއަކަށް ނޭނގެ ގޮތަކަށް އައިސްފައެއް. ޢުމްރާގެ މި އޮންނަނީ ކުދި ފާފަތަކުގެ ކައްފާރާއެއް ގޮތުގަ ޢުމްރާ ވެގެން ދާނީ. އެ ދެމެދުގަ ކުރެވޭ ކުދި ފާފައެއް ކައްފާރާއެއް ގޮތުގަ ކުދި ފާފަތައް ފުހެވިގެން ދާނީ. ބޮޑެތި ފާފައެއް ޢުމްރާއަކުން ނުފުހެވޭނެ. ޢުމްރާގެ ދެން އަނެއްކާ ޢުމްރާއަކީ އެއީ ހަމައެކަނި ޠަވާފާ ސަޢްޔާ އިންނާނީ. ދެން ބޯ ކޮށާލުން ނުވަތަ ބޭލުން. ދެން އިތުރު ކަމެއް ނީންނާނެ ޢުމްރާއަކު. އެހެންމަ އެ ކަންތައް މި އިންނަނީ ޢުމްރާގަ. އެހެންމަ އެ ޢުމްރާއަކަށް ނެތް ގޮތަށް ނަން ދެއްވާފައި، މަބްރޫރު ޢުމްރާއެކޭ، މަބްރޫރު ނޫން ޢުމްރާއެކޭ ގޮތަކަށް ނެތް. އާދެ. ދެންމެ ސުވާލަކީ، ޒަކާތުގެ ފައިސާ ދަރަނިވެރިޔަކަށް ދެވިދާނެތޯއޭ؟ އާދެ، ޒަކާތުގެ ބެހެނިވެރިންގެ ތެރޭގަ އެބަ އާދެ ދަރަނިވެރިން. إنما الصدقات للفقراء والمساكين والعاملين عليها والمؤلفة قلوبهم وفي الرقاب والغارمين އެބަ އާދެ، والغارمين، ދަރަނިވެރިން. ދަރަނިވެރިންގެ ވާހަކަ އެބަ އާދޭ އެ އަށްބައިގެ ތެރޭގަ. އެ ޒަކާތުގެ ބެހެނިވެރިން މި އިންނަނީ އަށްބަޔަކަށް ޤުރުއާނުގަ އައިސްފަ. އޭގެ ތެރޭގަ އެބަ އާދެ والغارمين، ދަރަނިވެރިން. މިހާރު ދަރަނިވެރިންނޭ އެތާނގަ މުރާދަކީ ދަރަނި ދެއްކޭނެ ގޮތެއް ނެތިފަ ތިބޭ މީހުން. މިހާރު ދަރަނިވެރިން މިއަދު ދުނިޔޭގަ އަޅުގަނޑުމެން ބަލާލައިފި ކަމުގަ ވާނަމަ ވަރަށް ބޮޑެތި މިލިޔަނަރުން ވެސް ހަމަ އެ ދަރަނި އެބައޮތް ބޮލުގަ. ދަރަނި އޮވޭ މީހުން. އަދި މުއްސަނދި ވަރަކަށް ދަރަނި ގިނަވޭ. މުއްސަނދިން ބޮޑެތި ދަރަނިތައް ވެސް ނަގާފަ އޮންނަނީ ގިނައިން. މިހާރު ބޮޑެތި މުއްސަނދިން އެބަވޭ ވޯލްޑް ބެންކުން އަނެއް މި ދަރަނި ނަގާފަ ތިބޭ މީހުން. އެ މީހުންނަށް ވިޔަ ލިބެނީ ވެސް ވޯލްޑް ބެންކުން ދަރަނި. އެހާ މުއްސަނދިވީމަ. އެ މީހުންނަށް ދެއްކޭނެކަން އެނގޭތީވެ. އެ މީހުންނަށް ދޭ ބޮޑެތި މިލިޔަނުން ޑޮލަރާ އެއްޗިހި. މިހާރު އެ މީހުންގެ ވާހަކައެއް ނޫން އެތާނގެ ބަޔާން ކުރަނީ. ދެން ސުވާލަކީ މިސާލަކަށް އެމީހުން އެ ޒަކާތުގެ ބެހެނިވެރިންގެ ތެރެއަށް އަންނާނެތޯ އެ ކަހަލަ ދަރަނިވެރިން؟ އެ ކަހަލަ ދަރަނިވެރިންނަށް ނާންނާނެ. އެމީހުންނަށް ދެއްކޭ ދަރަނި. އެމީހުންނަށް ދަރަނި ދެއްކޭ، ދަރަނި ދައްކާ ބާކީ ވާވަރަށް އެމީހުން އަތުގަ ލާރި އެބައޮވޭ. އެމަ އެމީހުންނަށް ނުކިޔާނެ ފަގީރުންނަކަށް. މިހާރު މިތާނގަ އެ ދަރަނިވެރިންނޭ ބުނެފަ އޭނީ ދަރަނި ދެއްކޭ ގޮތް ނުވެފަ ތިބޭ މީހުން. ދަރަނި ދައްކަން ނުވަތަ ދަތިވެފަ ތިބޭ މީހުން. ނުވަތަ ދަރަނި ދެއްކޭނެ ގޮތެއް ނެތިފަ ތިބޭ މީހުން. އެމީހުންގެ ވާހަކަ އެތާނގެ އާޔަތުގަ ބަޔާން ކުރަނީ. އެމަ އެމީހުންނަށް ޒަކާތް ދެވޭނެ. ޒަކާތް ހައްގުވާނެ އެމީހުން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ބައެއް ކުޑަކުދިންގެ ފޮތްތަކުގަ ކުރަހާފަ ނުވަތަ ޕްރިންޓު ކޮށްފަ ހުންނަ ފޮތްތަކުގަ ވެސް މި ހުންނަ މީހުން ނުވަތަ ޖަނަވާރުގެ ސޫރަތަކުގަ ކުލަ ޖެއްސުން ވާނެތޯއޭ ސޫރަ ކުރެހުމުގެ ޙުކުމުގަ ނުވަތަ އެފަދަ ކަމެއްގަ ބައިވެރިވުމުގެ ޙުކުމުގަ ބެލެވޭނެތޯއޭ އެފަދަ އެއްޗެއް ކުލަ ޖެއްސުން؟ މިހާރު ކުޑަކުދިން އެއީ، ކުޑަކުދިންނަކަށް ނާންނާނެތާ ޙުކުމެއް. އާދެ. މިހާރު އެ ބާލިޣުވެފަ ހުންނަ މީހަކު އެކަން ކޮށްފިއްޔާ ޙުކުމް އަންނާނެ ފުރަތަމަ ކަމަކީ. ދެން މިސާލަކަށް ބާލިޣުވެފަ ހުރި މީހަކު އެގޮތަށް ހުންނަ ސޫރަތަކުގަ ކުލަ ޖައްސާފިއްޔާ، އޭނާ ކުލަވެސް ޖައްސާނީ ހަމަ ވީހާވެސް ރީއްޗަކަށް އޭގެ ސޫރަ ފާޅުވާ ގޮތަށް. އެހެންމަ އޭނާ އެ ޙުކުމަށް ވަންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެ ކުރެހުމުގެ، ސޫރަ ދިރޭ އެއްޗީގެ ކުރެހުމުގެ ސޫރާގެ ޙުކުމަށް އޭނާ ވަންނާނެ. އެ ބާލިޣުވެފަ ހުރި މީހާ. މިހާރު ކުޑަކުއްޖާ އެކަން ނާންނާނެ ޙުކުމެއް. މިހާރު ކުޑަކުދިންނަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އަދި ހުއްދަ. އެ ހުއްދަ އެ އެއްޗިހި ކުރަހާލުން ވެސް މިސާލަކަށް. އެ ކުޑަކުދިންނާ. އެކަމަކު ވީހާވެސް ބޮޑަކަށް އެ ކަންތައްތަކުން ދުރުކުރުން ރަނގަޅޭ. އެ ކުއްޖާ އެ އުމުރުގަ ވިޔަ މި ތަރުބިޔަތުވަމުން މި އަންނަނީ. މިހާރު ތަރުބިޔަތުގެ މަރުޙަލާގަ އެކަންތައްތައް ދޫކޮށްލާފި ކަމުގަ ވެއްޖިއްޔާ، އިތުރަށް ގޯސްވެގެން ހިނގާދާނެ އެ ބޮޑުވާން ވާއިރަށް. އެހެންމާ އެ ތަރުބިޔަތުގެ މަރުހަލާގަ ވިސްނަން ޖެހޭނެ. އެހެންނަމަވެސް އެ ކުއްޖާއަކަށް ހުކުމެއް ނާންނާނެ. އެ ކުއްޖާ އެއަށް ދެން ހުއްދައޭ ވެސް ބުނެވިދާނެ އެ އުމުރުގަ. އޭގެ ދަލީލެއް ވެސް ބައެއް ޢިލްމުވެރިން ގެންނަވާ. އެއީ ޢާއިޝަތުގެފާނުންނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކާވެނި ބައްލަވައިގަތީ، ޢަޤުދު ކުރެއްވީ އެކަމަނާ ތުއްޕުޅު އިރުގަތާ. އެކަމަނާ ތުއްޕުޅު އިރުގަ ކާވެނި ކުރެއްވީ، ކާވެނީގެ ޢަޤުދު. ﷲގެ ނަބިއްޔާ ބައެއް ދުވަސް ދުވަހު ގެޔަށް ވަޑައިގަންނަވާއިރު ޢާއިޝަތުގެފާނު އިންނަވާނެ އެކަ ފޮތިން ދިރޭ އެއްޗިހި ހައްދަވައިގެން، ފޮތިން. އެއްދުވަހަކު އެކަލޭގެފާނު ވަޑައިގެންނެވިއިރުގަ އެކަމަނާ އިނީ އަހެއް ހައްދަވައިފަ، ދެފިޔަ ލައިފިން އަހެއް. އަނެއް ފޮތިން. ދެން ﷲގެ ނަބިއްޔާ ހިނިވަރުނަ ކުރައްވައިފަ ދަންނަވަނީ، "فرس له جناحان." ދެފިޔަވާ އަހެއް ހެއްޔޭ؟ ދެންނެވީ ޢާއިޝަތުގެފާނު ޖަވާބުގަ ވިދާޅުވީ، އެއީ ސުލައިމާނުގެފާނުގެ އަސްކޮޅޭ. ސުލައިމާނުގެފާނުގެ އަސްކޮޅޭ. ނަބިއްޔާ ވަރަށް ޖެއްސުން ކުރައްވައި އެ އުމުރުފުޅުގަ އެކަމަނާޔާ. ސުލައިމާނުގެފާނުގެ އަސްކޮޅޭ ވިދާޅުވީ. އޭނީ އެ ދިރޭތި ހަދާފަތާ އޭނީ ކުޑައިރުގަ. އެހެންމަ ކުޑައިރުގަ އެ ބާލިޣުވުމުގެ ކުރިޔަށް އެ ކަންތައްތައް ހުވައި މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން އެހެން ނަމަވެސް އެ ކުދިން ތަރުބިޔަތުގެ މަރުހަލާ އެ ކަންތައްތަކުން ދުރުކުރުން އެއީ އެންމެ އައުލާވެގެން ވަނީ. އާދެ. ދެން މި ސުވާލަކީ، ބައެއް މީހުން މޫނުމައްޗަށް އެއްވެސް ރުލެއްވެސް އަރުވާ ނުލާ، ވަރަށް ފަރިތަކޮށް ދޮގު ހަދާ އުޅޭ. އަނެއްބަޔަކު ﷲގެ ރަސްކަންފުޅު ބިރުން، ﷲގެ ރަސްކަންފުޅަށް ބިރުވެތިކަން ހިތުގަ އޮތް ނަމަވެސް، ކޮންމެވެސް ޙާލަތެއް އޮވެގެން ދޮގު ހަދައޭ. ސުވާލަކީ، ﷲގެ ޙަޟްރަތުގަ މި ދެބައިމީހުން މިކުރި ޢަމަލު ހަމަހަމަވާނެތޯއޭ؟ މޫނުމައްޗަށް ރުލެއްވެސް ރުލެއް ނާރުވާ ވަރަށް ފަރިތަކަމާއެކު ވަރަށް ދޮގު ހަދާލޭ ހަމަ ވަރަށް ފަސޭހަކޮށް ކޮށްލާ ކަމެއް ގޮތުގަ. އަނެއްބަޔަކު ﷲއަށް ބިރުވެތިވޭ، އެހެންނަމަވެސް ކޮންމެސް ކަހަލަ ޙާލަތެއް ދިމާވެގެން ދޮގު ހަދޭ. އެހެން މި ދެބައިމީހުން ﷲގެ ޙަޟްރަތުގަ ހަމަހަމަވާނެތޯއޭ މީހުން ދޮގު ހެދުމުގަ؟ މިހާރު އެކަކު މި ދޮގު ހަދަނީ އެއްވެސް ޖެހިލުމެއް ނެތް. އެއްވެސް ޖެހިލުމެއް ނެތް. އަނެކަކު ﷲއަށް ޖެހިލުންވޭ ކަމަކު ޙާލަތެއް މެދުވެރިވެގެން. މިހާރު ޙާލަތެއް މެދުވެރިވެގެން ދޮގަކީ ކޮންމެ ގޮތެއްވިޔަސް އޭގެ ޒާތުގަ ޙަރާން އެއްޗެއް، ބޮޑު ފާފައެއް. ބޮޑު ފާފައެއް އެ ދޮގަކީ އެއީ. ދެން އެކަ ދޮގު ހަދާ އުޅޭ މީހުން، އެ މީހުންނަށް ކަށްވަޅު ތެރޭގަ ހުރި ޢަޒާބު ވެސް ބަޔާން ކޮށްދެއްވާފަ އޮތީ ﷲގެ ނަބިއްޔާ. އެއީ ދޮގު ހަދާ އުޅޭ މީހުން ދުނިޔެމަތީގަ އެ މީހުން ކަށްވަޅުގަ އެ މީހުންގެ އޮތީ ﷲގެ ނަބިއްޔާ ދެއްކެވި އެ މަންޒަރުތައް. ކަށްވަޅުގެ ބައެއް މަންޒަރުތައް، ޢަޒާބުތައް ދެއްކެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި އެހެން ބޭންދިފަ އިން މީހެއް. އޭނާގެ އަތަށް މިވަނީ ކޮށި ވަޅިއެއް ދެވިފަ. އެ ވަޅިން އޭނާ މިޔަކަނީގަ އަޅުވާފަ ކަންފަތާ ހަމައަށް ރޮއެގަނެފަ މި ފަޅައިލަނީ. ފަޅައިލާފަ ވަޅި ދަމަ ނައްޓާލެ، އަނެއް މިޔަކަނީގަ އަޅުވަނީ. އަނެއް މިޔަކަނީގަ އަޅުވާފަ ހަމަ އަނެއްކާވެސް ހޭރިގަނެފަ އަނެއްކާ ކަންފަތާ ހަމައަށް އެ ފަޅައިލަނީ. އަނެއްކާ މި ފަޅި އެބަ ބެދޭ. އަނެއްކާ މި ފަޅީގަ އަޅުވާފަ އަނެއްކާ ކަންފަތާ. އެގޮތަށް ޤިޔާމަތާ ޖެހެންދެން. އެކަލޭގެފާނު ޖިބްރީލްގެފާނަށް ސުވާލު ކުރެއްވީ، މީ ކޮންކަމަކާ ހެދި ޢަޒާބު ލިބެމުންދާ މީހެއްތޯ؟ ޖިބްރީލްގެފާނު ވިދާޅުވީ، އެއީ ދުނިޔެމަތީގަ ދޮގު ހަދާ އުޅުނު މީހާއޭ. ދޮގު ހަދާ އުޅުނު މީހާއޭ. ދެން ދޮގުގަސް ހުންނާނެ ތަފާތުތައް. ދެން ތިޔަކު ޝައްކެއްވެސް ނެތް ތި ސުވާލު. ތިގޮތަށް ދޮގުގަސް ހުންނާނެ ދަރަޖަތައް. މިހާރު ބައެއް ދޮގުތައް އޭގެ ސަބަބުން ބޮޑެތި ފަސާދަތައް ނިކުމެގެންދާ ދޮގުތައް އޭގެ ޢަޒާބު ބޮޑުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. ބޮޑެތި ފަސާދަތައް ނިކުމެގެންދާ ދޮގުތައް، މިސާލަކަށް ދެމީހުން ދެމީހުން ޖެއްސުމަށްޓަކާ ހެދޭ ދޮގު ބޮޑުވާނެ. އެއީ ދޭތެރެ އެޔަށް އަންނާނެ އިތުރު އެހެން ފާފަތަކެއް ވެސް. ދެބައޮޑުމުގެ ފާފަ، ދޭތެރެ ޖެއްސުމުގެ ފާފަ، ފިތުނަ ފަސާދަ އުފެއްދުމުގެ ފާފަ، ދޮގު ހެދުމުގެ ފާފަ، މި ބައިވަރު ފާފަތައް އެބަ ޖަމާވޭ އޭގެ ތެރެއަށް. އެހެންމާ އެ ފާފަ ކޮންމެ ގޮތެއް ބޮޑުވާނެ. އެހެންމާ އެ ދަރަޖަތައް ހުންނާނެ އޭގަ ޝައްކެއްވެސް ނެތް. ދެން މިސާލަކަށް މަޖުބޫރީ ހާލަތެއްގަ ދޮގެއް ހަދަން ޖެހުން. މަޖުބޫރީ ހާލަތެއްގަ ދޮގެއް ހަދަން ޖެހުން. އެ މަޖުބޫރީ ހާލަތަށް ބަލަން ޖެހޭނެ. އެ މަޖުބޫރު ހާލަތަށް ﷲ ދެނެވޮޑިގެން ވާނީ. އެ މަޖުބޫރީ ހާލަތެއް ކަމުގަ ވެއްޖިއްޔާ އެ މައްސަލައެއް ނޫން އެއީ. މަޖުބޫރީ ހާލަތު ކަމުގަ ވެއްޖިއްޔާ. މިސާލަކަށް ކުފުރުގެ ބަސް ވެސް މަޖުބޫރީ ހާލަތުގަ ބުނެވެނީތާ. އެހެންމާ އެ އަދި ދޮގެއް އެ އަދި އެއަށްވުރެ ލުއިތާ. ދޮގު ވެސް ހެދިދާނެ މަޖުބޫރީ ހާލަތުގަ. މަޖުބޫރީ ހާލަތުގަ ދޮގު ހެދުމަކީ އެ ދެން މައްސަލައެއް ނޫން. އެ މަޖުބޫރީ ހާލަތު ﷲ ދެނެވޮޑިގަންނަވާނެ. އޭނާއަށް ދެން އެނގޭނީ އެކަމެއް. އެހެންވީމާ އެ ފަދަ ހާލަތްތައް ހުންނާނެ. ދެން މިސާލަކަށް ދޮގު ހެދުން ހުއްދަވާ ބައެއް ހާލަތްތައް ވެސް އެބަ ހުރޭ. ދޮގު ހެދުން ހުއްދަވާ ބައެއް ހާލަތްތައް. މިސާލަކަށް ދެ މީހަކު އިޞްލާޙު ކުރުމަށްޓަކާ ރުޅިވެފަ ތިބި ދެ މީހުން، ދެ މުސްލިމުން އިޞްލާޙު ކުރުމަށްޓަކާ ދެ މީހުން ދެ މީހުންގެ ދެމެދުގަ ދޮގު ހެދިދާނެ. އެއީ އެކަކު ކައިރީގަ ވަނީ އޭނާ ކަލެއަށް ހާދަ ތާރީފެއް ކުރިޔޭ މިއަދު ތިމަން ކައިރީގަ. އެއީ އޭނާގެ ހިއްސާ އޭނާއާ ދޭތެރޭ ސާފު ކުރުމަށްޓަކާ. އެގޮތަށް އެ ދޮގު ހެދުން ހުއްދަވާ ހާލަތެއް. ދެން ދެ އަނބިން ގެންގުޅޭ މީހަކު ދެ އަނބިންގެ ދެމެދުގަ ދޮގު ހެދޭނެ ދެ މީހުން ސުލްހަވެރި ގޮތުގަ ބޭތިއްބުމަށްޓަކާ. އެކަކު ދެ ކައިރީ ގޮސް ތިމަން ހަމަ އެންމެ ބޮޑަށް ލޯބިވަނީ ކަލޭ ދެކެ ހަމަ. އޭނާ ބުނާ މާ ބޮޑަށް ކަލޭ ދެކެ ލޯބިވޭ. އެގޮތަށް އޭނާ ހަމަ މިސާލަކަށް މީ އަޅުގަނޑު މި ޖަވާބު ދިނީމަ މިސާލަކަށް މި އައްސަވާ ބައެއް ބޭކަނބަލުން އަނެއް ހިތްޕުޅަށް އަރާފާނެ ފަހަރެއްގަ މި ފިރިން ހާދަ މަކަރުވެރި. ހާދަ މަކަރުވެރި ބައެކޭ މީ. މި ދެން ހުއްދަ ކުރައްވާފައި ވާހަކަ އަޅުގަނޑު މި ބުނީ މިތާ. އެ މަސްލަހަތަށްޓަކާ. މަސްލަހަތަށްޓަކާ އެއީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުންނަށް އެނގޭނެ. އަދި އަންހެން ކަނބަލުންނަށް ކޮންމެހެން ދެރައަކަށް ބުނި އެއްޗެއް ނޫނޭ މީ. މިހާރު އަންހެން ކަނބަލުން ވިސްނާފި އެނގޭނެ. ދެ އަނބިން ގެންގުޅޭއިރުގަ ދެ މީހުންގެ ހިތުގަ އަނދާ އަލިފާންގަނޑު މި އިންނަނީ ކިހިނެއް؟ ދެ މީހުންނަށް އެނގޭނެ ހަމަ ގައިމުވެސް އެ އަނދާ އަލިފާންގަނޑުގެ ވަރުގަދަކަން. އެ ޣީރަތްތެރިކަން، ދެ މީހުންގެ ހިތުގަ މި އޮންނަ ޣީރަތްތެރިކަން. އެމަ އޭތި ނިވާލެވޭނެ ފިނިކޮށްލެވޭނެ ކޮންމެސް ކަހަލަ މަކަރެއް ވެސް ހަދައިގެންތާ. ދެން ހަރުދަނާ ކަމެއް ހުރި މީހަކަށް ދޯ ދެ މީހުންނަށް އިނދެގެން އުޅެވޭނީ ވެސް. އެހެން ވާނީ. އެހެންމަ އެ ހާލަތުގަ އެ ބައެއް ދޮގު ހެދުން ހުއްދަ ކުރާ ބައެއް ހާލަތްތައް އެ އާދެ. ދެން އެ ޙަދީޘްގެ އެބަ އާދޭ މިސާލަކަށް ދޮގު މި އަންނަނީ އަނެއް ޙަދީޘްގެ މި އަންނަނީ إياكم والكذب، إياكم والكذب. ތިޔަބައިމީހުން ދޮގު ހެދުމުން ރައްކާތެރިވާށޭ. إياكم والكذب فإن الكذب يهدي إلى الفجور. ދޮގަކީ އެއީ ނުބައި ކަންތައްތަކަށް މަގު ދައްކާ ކަމެކޭ. ނުބައި ކަންތަކަށް މަގު ދައްކާ ކަމެއް. وإن الفجور يهدي إلى النار. އަދި ނުބައި ކަންތަކަކީ އެއީ ނަރަކަޔަށް މަގު ފަހިކޮށްދޭ ކަންތައްތަކެއް އެއީ. وإن الرجل يكذب ويتحرى الكذب، لا يزال الرجل يكذب ويتحرى الكذب. މީހާ ދެމިހުރޭ ދޮގު ބުނުމުގަ. އަދި އޭނަ މަސައްކަތްވެސް ކުރަނީ ދޮގު ބުނާށޭ. އެ ހާލަތުގަ އެންމެ ފަހުން އޭނަގެ ނަން ﷲގެ ޙަޟްރަތުގަ ލިޔެވިގެންދާނެ، حتى يكتب عند الله كذابا. ކައްޒާބެއްގެ ގޮތުގަ ލިޔެވިގެންދާނެ. ދެން ކައްޒާބެއްގެ ގޮތުގަ އޭނާގެ ނަން ލިޔެވިއްޖެ ނަމަ ދެން އޭނާއަކަށް ދެން ތެދެއް ނުބުނެވޭނެ އެއްވެސް ކަމެއް. އެބަ އުޅޭތަ ބައެއް މީހުން ދޯ؟ ކުދި ކުދި އާދައިގެ ކަންތައްތަކުގަސް ދޮގެއް ހަދާނެ ހިތްހަމައެއް ނުޖެހޭ. ހަމަ އެންމެ ކުދި ކުދި ދޮގު ނަހަދާ ވާން އޮންނަ ކަންތައްތަކުގަސް ހަދާނެ ދޮގު. އެއީ ކައްޒާބެއްގެ ގޮތުގަ ލިޔެވިފަވާތީވެ ދެން ނުބުނެވޭނެ ތެދެއް ދެނެއް. އެ ހިސާބަށް ދިޔާމަ. އާދަވެފަ ދެއްތޯ؟ އާދަވެފަ، ކަރީގަ ހިފާފަ. އެހެންމަ އެއީ ދޮގުން ނިކުންނަ ނަތީޖާ، ދޮގުގެ ނަތީޖާއެއް. އެހެންވެ އޮތީ ދޮގު ހެދުމުން ރައްކާތެރިވާށޭ، ދޮގު އަބަދުވެސް މަގުފަހިކޮށްދޭ ނުބައި ކަންތައްތަކަށޭ. އެ ނުބައި ކަންތައްތަކަށް ވާރުތަކޮށްދޭނެ ދޮގު. އެހެނިހެން ނުބައި ކަންތައް ކުރާނެ ދޮގު ހަދާ މީހާ. ބައިވަރު ނުބައި ކަންތައް އޭނާ ކުރާނެ. ދެން ނުބައި ކަންތައްތަކަކީ ނަރަކަޔަށް މަގުފަހިކޮށްދޭ ކަމެކޭ. ދެން މީހާ ދޮގު ހެދުމުގަ ދެމި ހުރެއްޖެ ކަމުގަ ވާނަމަ، އަދި ދޮގު ހަދަން އޭނާ މަސައްކަތް ވެސް ކުރަނީ. އެގޮތަށް އޭނާގެ ކަންތައް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެންމެ ފަހުން އޭނާގެ ނަން ލިޔެވިގެންދާނެ ﷲގެ ޙަޟްރަތުގަ ކައްޒާބެއްގެ ގޮތުގަ. އެ ހިސާބަށް ލިޔެވިއްޖެ ދެން އެ ސަލާމަތެއް ދެން ނުވާނެ. ދެން ކައްޒާބެއް ގޮތުގަ ލިޔުމަށްފަހު ދެން އޭނާ ތެދެއް ނުބުނާނެ އެއްވެސް ކަމެއްގަ. އެހެންމަ އެ ކަމުން ރައްކާތެރިވާން ޖެހޭ ކަމެއް އެއީ. ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ފާފައެއް އެއީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ކަކޫ ހަލާކުވެފަ ހުރުމުގެ ސަބަބުން ސަޖިދަ ނުކުރެވޭ މީހަކު، ބާލިހެއްކަހަލަ މަޑު އެއްޗެއްގަ ކަކޫ ޖެއްސުމަށްފަހު ސަޖިދަ ކުރެވިދާނެތޯއޭ؟ މިހާރު ކަކޫ ހަލާކުވެފަ އިނީމަ ބާލިހު ޖެއްސިޔަސް ތަދުވާނެތާ. އެހެންވީމާ އެ ސަޖިދަ އޭނާ ކުރޭ، އޭނާ އިށީނދެ އިނދެގެން. އިށީނދެ އިނދެގެން ލެނބިލާފަ ސަޖިދަ ކުރޭ އޭނާ. ދެން މިސާލަކަށް އެ ސަޖިދަ ކުރަން އޭނާ އެ ބާލީހުގެ ޖައްސައިގެން އޭނާއަށް ތަކުލީފަކަށް ނުވާ ކަމުގަ ވެއްޖިއްޔާ މައްސަލައެއް ނެތް. އެގޮތަށް ވެއްޖިއްޔާ މައްސަލައެއް ނެތް. އެއީ އެއްދުވަހަކު އެހެން އަޅުގަނޑު ފުރަތަމަ މި ދެންނެވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފެނިވަޑައިގަތީ މީހަކު ބާލީހެއްގެ މަތީގަ ނަމާދު ކުރަނިކޮށް. ބާލީހެއްގެ މަތީގަ ނަމާދު ކުރަނިކޮށް. އެކަލޭގެފާނު ދަންމަވައިގަތީ ބާލީސް. ދަންމަވައިގަނެ ޙަދީޘް ކުރެއްވީ ކޮޅަށް ހުރެގެން ނަމާދު ނުކުރެވޭ މީހާ އިށީނދެ އިނދެގެން ނަމާދު ކުރާށޭ. އިށީނދެ އިނދެގެން ނުކުރެވޭ މީހާ އޮށޯވެގެން ކުރާށޭ. އޮށޯވެގެން ނުކުރެވޭ މީހާ އެ އިޝާރާތުން ކުރާށޭ. އެހެންމާ އެގޮތަށް އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ އެ ބާލީހުގެ މަތީގަ އޭނާ މަޑުކޮށްލަން އަރާމުވާނެތާ. އެގޮތަށް ކޮށްލަން ވެގެން އޭނާ މިހިރީ ބާލީހެއްގެ މަތީގަ. އެގޮތަށް އެހެންވެގެން އަޅުގަނޑު ފުރަތަމަ އެހެން މި ދެންނެވީ. ދެން ބާލީހުގެ މަތީގަ މިސާލަކަށް ހަމައެކަނި އެ ރުކުން އަދާ ކުރުމަށްޓަކާ އޭނަ ކަކުލުގަ ތަކުލީފު ހުރީމާ، އެ ރުކުން އަދާ ކުރުމަށްޓަކާ ބާލީހެއް މަޑު އެއްޗެއް ކަކޫ ދުރަށްލުމަކުން ނެތް މައްސަލައެއް. އާދެ. ދެން އޭނާ ހުއްދަ އެ ހާލަތުގަ އިށީނދެ އިނދެގެން ނަމާދު ކުރުން ވެސް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އިސްލާމިކް މިނިސްޓްރީން ފާސްކޮށްފައިވާ ފޮތެއް އަޅުގަނޑު ކިޔާލީމޭ. އެ ފޮތުގަ އޮވޭ ނަމާދުގަ ފިރިހެނާގެ އައުރަޔަކީ ފުރަގަސް ފަރާތު ދޮރާ ކުރިމަތި ފަރާތު ދޮރު ކަމަށް. އެހެންވީމަ، ބޮކްސާ ނުވަތަ ޖަންގިޔަލުގަ ނަމާދު ކުރެވިދާނެތޯއޭ؟ އަޅުގަނޑަށް އެނގިފާވާ ގޮތުގަ، ފިރިހެނާގެ އައުރަޔަކީ ފޫޅާ ކަކުލާ ދެމެދޭ. މީގެން ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، މިހާރު ފިރިހެނާގެ އައުރަ، އައުރައޭ ތި ތާނގަ ތި. ފިރިހެނާގެ އައުރަޔާ ބެހޭގޮތުން ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ ހުރީ. އާދެ. މިހާރު ނަމާދުގަ ނިވާ ކުރަން ޖެހޭ މިންވަރު އަދި އެ ތަފާތު އޭތި. ނަމާދުގަ އެބަ ޖެހޭ އަދި އެއްކޮނޑު ވެސް ނިވާ ކުރަން. އެއްކޮނޑު ވެސް ނިވާ ކުރަން ޖެހޭ ނަމާދުގަ. އެހެންވީމާ، ނަމާދުގަ ނިވާ ކުރަން ޖެހޭ ނިވާ ކުރުން ތަންކޮޅެއް ތަފާތު. އެހެންމާ، އެ އައުރަޔާ ބެހޭ ގޮތުން އިޚްތިލާފެއް އެބަހުރި. ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި، އައުރަޔަކީ ހަމައެކަނި ފިރިހެނާގެ ޖިންސީ ގުނަވަނޭ ވެސް. ދެން ތި ދެންނެވި ގޮތަށް ދެފަރާތުގެ ދެ ދޮރޭ ވެސް ވިދާޅުވެފަ އެބަހުރި. އެހެން ވެސް ވިދާޅުވެފަ އެބަހުރި. ބައެއް މީހުން ފޫޅާ ކަކުލާ ދެމެދޭ ވެސް ވިދާޅުވެފަ އެބަހުރި. މިހާރު ބައެއް މީހުން ފައިފަލަމަސްގަނޑު ފިޔަވާ، ކަކުލާ ދެމެދު ނުކިޔާ، ފޫޅާ ކަކުލާ ދެމެދު ނުކިޔާ، މިހާރު މި ފައިގެ ފަލަމަސްގަނޑު އެ އައުރައެއް ނޫން ކަމަށް ވިދާޅުވެފަ ވެސް އެބަހުރި. އެ ދެން ދަލީލު ވެސް ބައެއް ކަންތައްތަކަށް އެބަހުރި ގެންނާ. މިސާލަކަށް ﷲގެ ނަބިއްޔާ އެ ޤުބާގަ އެކަލޭގެފާނު ފެންގަނޑަށް ފައިންޕުޅު ލައްވައިގެން އެ އިންނެވި ރިވާޔަތުގަ، އެ ރިވާޔަތުގަ އެކަލޭގެފާނު އަބޫބަކުރުގެފާނު ވަޑައިގެންނެވިއިރު ވެސް އިންނެވި ކަޝްފު ކުރައްވައިގެން. ހަމަ ފައި މާކަޅުވާ ކަޝްފު ކުރައްވައިގެން އިންނެވި. ޢުމަރުގެފާނު ވަޑައިގެންނެވިއިރު ވެސް އިނީ ކަޝްފު ކުރައްވައިގެން. ޢުސްމާނުގެފާނު ވަޑައިގެންނެވީމަ ނިވާ ކުރެއްވީ. ދެން ފަހުން ދެން ޢުމަރުގެފާނު އެކަހަލަ ކަންތައްތައް ފާހަގަ ކުރައްވާތާ. ޢުމަރުގެފާނު އެކަލޭގެފާނަށް ފަހުން ވިދާޅުވި، ކީއްވެގެންތޯ އަހަރެމެން ދެބޭކަލުން ވަޑައިގަތީމަ ކަލޭގެފާނު ނިވައެއް ނުކުރައްވަމުއޭ، ޢުސްމާނުގެފާނު ވަޑައިގަތީމަ އެކަންޏެއް ކަލޭގެފާނު ނިވާ ކުރެއްވީ. އެއީ ކީއްވެގެންތޯ އެކަން އެގޮތަށް ކުރެއްވީ؟ ދެންނެވީ އެ ބޭކަލަކު ދެކެ މަލާއިކަތް ބޭކަލުން ލަދުފުޅު ގަންނަވާ ބޭކަލަކު ދެކެ ތިމަން ކަލޭގެފާނު ލަދުފުޅު ނުގަންނަވަންވީ ކީއްވެގެންތޯއޭ؟ މާނައަކީ ކަލޭގެފާނު އެ އިންނެވީ މާކަޅުވާ ކަޝްފު ކުރައްވައިގެން. އެހެންމާ އައުރައަކަށް ނުވިތާ. ދެން މީގަ ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، އާންމުކޮށް މި ކައިރީގަ މިއުޅޭ ރަޙްމަތްތެރި، ރައްޓެހި ރަޙްމަތްތެރި މީހުން، އެމީހުން ކުރިމަތީ ބައެއް ހާލަތްތަކުގަ ފައިފަލަމަސްގަނޑު ކަޝްފުވުމަކީ މައްސަލައެއް ނޫނޭ އެއީކީ. ދެން ފިރިހެނާގެ އައުރަ ވަރަށް ލުއި. ދެން ނަމާދުގަ ނަމަ ފޫޅާ ކަކުލާ ދެމެދު ނިވާވާން ޖެހޭނެ، އަދި އެއްކޮނޑު ނިވާވާން ޖެހޭނެ. އެއީ ޙަދީޘްގަ އޮންނަނީ ދެކޮނޑު ކަޝްފުވެގެންވާ ހާލުގަ ނަމާދު ނުކުރާށޭ. އެއްކޮނޑު ނިވާވާން ޖެހޭނެ. އެއްކޮނޑު ނިވާވާން ޖެހޭނެ، ދެން ފޫޅާ ކަކުލާ ދެމެދު ނިވާވާން ޖެހޭނެ ފިރިހެނާ ނަމާދުގަ. އެހެންމާ ބޮކްސާ ލައިގެން ނަމާދު ޞައްޙައެއް ނުވާނެ. ބޮކްސާ ލައިގެން ނަމާދު ޞައްޙައެއް ނުވާނެ. އަދި ޖަންގިޔާގައި ވެސް ނަމާދު ޞައްޙައެއް ނުވާނެ. އެވަރު ނިވާ ކުރަން ޖެހޭނެ ނަމާދުގަ. އެވަރު ނިވާ ކުރަން ޖެހޭނެ ނަމާދުގަ. ފޫޅާ ކަކުލާ ދެމެދާ އަދި އެއްކޮނޑު ނިވާ ކުރަން ޖެހޭނެ ނަމާދުގަ ފިރިހެނާ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ކާފަރަކާ ދިމާލަށް ކާފަރެކޭ ނުވަތަ ނަޞާރާއެއް ފެނުނީމާ އެއީ ކާފަރެކޭ ނުބުނެވޭނެ ކަމަށް މީހަކު ބުންޏޭ. މީ ރަނގަޅު ބުނުމެއްތޯއޭ؟ މިހާރު ދިމާޔަށް ބުނުމާ ހިތުގަ އޮތުމާ އެއީ އަދި ތަފާތޭ މައްސަލަ. މިހާރު ދިމާޔަށް ބުނީމާ ކިހިނެއް މި ވަނީ؟ އޭގެ ނިކުންނަ ނަތީޖާ ނުބައޭ. މިހާރު އޭނާ ވެސް މުޚާޠަބު ކުރޭ ރިވެތި ގޮތުގަ. އޭނާ ވެސް މުޚާޠަބު ކުރޭ ރިވެތި ގޮތުގަ. މިހާރު ﷲ އެބަޔަކާ މެދުގައި ކާފިރުން ކަމުގަ ކަނޑައަޅުއްވާފަވާ މީހުންނާ މެދުގަ އަހަރެމެންގެ ޢަޤީދާއަކީ ވެސް އެއީ ކާފަރުންނޭ. އަހަރެމެންގެ ޢަޤީދާއަކަށް ވާންޖެހޭނެ އެއީ ކާފަރުންނޭ. އެކަމަކު ސީދާ ދިމާޔަށް ބުނަން ހަމަ ޖެހޭތަ ގޮސް؟ ކަލެއަކީ ކާފަރެކޭ ހަމަ. ހުރި ގޮތަށް ހުރި. އެ ތަފާތޭ އޭތި. މިހާރު އޭގެން އޭނާ އަންނަ ރުޅި. އޭނަ ބުނާ ކަލެއަކީ ބޮޑު މުނާފިޤެކޭ. އޭނަ ބުނާނެ އަނެއްކާ ކަލެއަކީ ބޮޑު މުނާފިޤެކޭ. ދެން ދެމީހުން ޒުވާބު ކުރަން ޖެހޭނީ. މީގަ ދެން ކޮން ނަތީޖާ ނިކުންނާނެ؟ އެ ދިމާޔަށް ބުނާކަށް އަންގަވާފައެއް ނެތޭ. މިހާރު އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޮތް ޒިންމާއެއް. އެކަލާނގެ އެކަންތައް ކުރައްވާނެ. އެކަލާނގެ އަންގާދެ قل يا أيها الكافرون. އެކަލާނގެ ނަބިއްޔާއާ ދެމެދު. އެކަލާނގެ ނަބިއްޔާއަށް އޮތް ކަމެއް އެއީ. އަހަރެމެންނަކަށް އަންގަވާފައެއް ނެތޭ ގޮތަށް. އަދި ކާފަރެއް ކަމުގަ ވިޔަސް ދިމާޔަށް ގޮސް އޭނާ ބުނާށޭ ކަލޭ ތި ކާފަރެކޭ. ދިމާޔަކަށް ގޮސް ބުނާކަށް ނުޖެހޭ. ދެކޭށޭ ޖެހޭނެ އަހަރެމެން އެ ކާފަރުންގެ ގޮތުގަ. ކާފަރުންނަކީ ކާފަރުންގެ ގޮތުގަ އަހަރެމެން ދެކެން ޖެހޭނެ. އެއީ ޢަޤީދާގެ މައްސަލައެއް އެއީ. އެއީ މުސްލިމެއް ކަމުގަ ވެއްޖިއްޔާ، ﷲ އެބަޔަކީ ކާފިރުން ގޮތުގަ ކަނޑައަޅުއްވާފަވާ ބަޔަކާ މެދުގަ އަހަރެމެން ވެސް ދެކެން ޖެހޭނެ އެ ކާފަރުން ކަމަށް. އެމީހުން އެ ކާފަރުން. އެގޮތަށް އަޅުގަނޑުމެންގެ ޢަޤީދާ އިންނަން ޖެހޭނެ. އެކަމަކު ދިމާޔަށް އަދި ގޮސް ބުނުން އެއީ ތަފާތެއް. އެ ދިމާޔަށް ގޮސް ބުނީމަ އޭނާ ރުޅިއޭ. އޭނާ ދިމާކަށް ނުޖެހޭނެ ގޮސް ބުނާކަށް އެއީ ކާފަރެކޭ. އޭ މިހިރަ ކާފިރު މީހާ، އެހެން ބުނާކަށް ނުޖެހޭ ގޮސް. އޭނާ ރިވެތިކޮށް މުޚާޠަބު ކުރޭ. އަދި އަހުލު ކިތާބުންނާ އަދި ރިވެތި ގޮތުގަ މުޚާޠަބު ކުރައްވަން އަންގަވާފަ އޮތީ. وجادلهم بالتي هي أحسن. ﷲ ކީރިތި ޤުރުއާނުގަ ބަޔާން. وجادلهم بالتي هي أحسن. އެމީހުންނާ ކަލޭގެފާނު ޖަދަލު ކުރައްވާށޭ، މުޚާޠަބު ކުރައްވާށޭ، ރިވެތި ގޮތުގަ، އެންމެ ރިވެތި ގޮތުގަ. އެވެސް ފޮތް ދެވުނު ބަޔެކޭ އެމީހުންނަކީ. ކާފިރުން ކަމުގަ އަދި ވިޔަސް. އެމާ އެ ވާހަކަ ދެއްކުމުގެ އުސޫލު ތަފާތު ވާން ޖެހޭނެ. އެގޮތަށް އެމީހުންނާ މުޚާޠަބު ކުރާއިރު ގޮތަށް ބުނީމާ އަދި އެމީހުން ވެސް ރުޅިއެއް ނޫން. އެހެން ރިވެތި ގޮތުގަ ހަމަ ރިވެތި ގޮތުގަ އެ ބުނަން ޖެހޭނެ އިންސާނެއް އޭނައަކީ. ރިވެތި ގޮތުގަ ހަމަ އޭނައާ މުޚާޠަބު ކުރެވޭނެ ގޮތްތައް އޮންނާނެ. އޭނަ އުފާވާ ގޮތް އޭނަ މީނަ ދެކެ ވެސް ލޯބިވާނެ. އޭނަ މުސްލިމުން ހާދަ ރިވެތި އަޚުލާގެއް އެބަ އޮވޭ. އޭގެ ސަބަބުން ދީނަށް އޭނާގެ އިސްލާމް ދީނަށް ލޯބި ޖެހުމުގެ ފުރުސަތު. ބަހުރުވަ ރީތިވީމަ ވެސް. ބަހުރުވަޔަކީ ވެސް މީހާ ދަމާގަންނަ އެއްޗެކޭ. އެއޮތީ އެހެންވެގެން ޙަދީޘްގަ ބުނަނީ، وإن من البيان لسحرا. وإن من البيان لسحرا. ބަސްމޮށުންތެރިކަމުގެ ތެރޭގަ ވެސް ވޭ ޖާދޫއެއް. ބަސްމޮށުންތެރިކަމުގަ ވެސް ވޭ ޖާދޫއެއް. އެހެންމާ އެ ބަސްމޮށުންތެރިކަމަކީ ވެސް މީހުން ދަމާގަނެވޭ ކަމެކޭ މީހާ އެއާ ދިމާއަށް. އެހެންމާ އޭނަގެ ބަސް ރިވެތިވުން، ދޫ ރިވެތިވުން، އޭނަގެ ބަހުރުވަ ބަސްތައް ކަލިމަތައް ރިވެތިވުން އެއީ މީހުން އޭނަ ދެކެ ލޯބިވާ މަގުފަހިކޮށްދޭ ކަމެކޭ އެއީ. އެހެންމާ އޭގެ ސަބަބުން ރިވެތި ނަތީޖާތައް ނިކުމެގެން ދާނެ. އެކަމަކު އެ ނަފްރަތްތެރިކަން މީހުންގެ ތެރޭގަ އުފެއްދުން އެއީ މަނާ ކުރައްވާފައި އޮތް ކަމެއް އެއީ. بشروا ولا تنفروا. بشروا ولا تنفروا އޮތީ ޙަދީޘްގަ އައިސް. بشروا، މީހުން އުފާވާ ގޮތަށް ވާހަކަ ދައްކާށޭ. ނަފްރަތްތެރިވާ ގޮތަށް ވާހަކަ ނުދައްކާށޭ. މަރު އޭގެ ސަބަބުން ގޮތަށް އެ ލަފުޒުތަކުން މީހުންނާ މުޚާޠަބު ކުރީމާ ނަފްރަތްތެރިވާނެ މީހުން. އެހެން ނޫންތޯ؟ ނަފްރަތްތެރިވާނެ. މިހާރު ބަލާ އޭގެ މިސާލެއް އަޅުގަނޑު ބަޔާންކޮށްދީފާނަމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބޫ ލަހަބު ދުނިޔޭގަ ހުއްޓާ އޭނާގެ ވާހަކަ ބަޔާން ކުރެއްވި އާޔަތުގަ. ސޫރަތް އޮތީ ލަހަބު ސޫރަތް. تبت يدا أبي لهب وتب. އޭނާ ހަލާކުކުރި ވާހަކަ އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ އާޔަތްގެ ސޫރަތް އަޑުއިވިގެން މީނާ ގާތަށް އޮން އައި ރުޅިއެއް. މީނާ މިހިރަ އަންނަނީ ﷲގެ ނަބިއްޔާއާ ދިމާޔަށް، ﷲގެ ނަބިއްޔާއަށް ގެއްލުމެއް ދޭންވެގެން މިހިރަ އަންނަނީ. އަބޫބަކުރުގެފާނު ވެސް ބިރުފުޅުގެންފި. އަބޫބަކުރުގެފާނު ބިރުފުޅުގެންފި މީނާ އައިސް މިހިރަ ﷲގެ ނަބިއްޔާ ގަތުލުވެސް ކޮށްފާނެ ކަމަށް އަބޫބަކުރުގެފާނު ހީފުޅު ކުރެއްވި. އެކަމާ އަބޫބަކުރުގެފާނު ބިރުފުޅުން އެހެން ހުންނަވަނިކޮށް މީނާ ހަމަ ﷲގެ ނަބިއްޔާ ކައިރިން އަޅާފައި ދިޔައީ. އަބޫބަކުރުގެފާނު ހައިރާންވެ ވަޑައިގެން ދެންނެވި. އޭނަ ހާދަ ރުޅިއަކުއޭ އައީ ކަލޭގެފާނާ ދިމާޔަށް. އެކަމަކު އޭނަ އެ ދިޔައީ ހަމަ ކަލޭގެފާނު ފަހަނަޅާފަ. ދެންނެވި މަލާއިކަތް ބޭކަލުން ވަޑައިގެން ތިމަން ކަލޭގެފާނު ފަރުދާ ކޮށްލެއްވީ. ނުފެނޭ އޭނާއަކަށް ތިމަން ކަލޭގެފާނު. އޭނަ އެއީ ކަލޭގެފާނާ ދިމާއަށް، ކަލޭގެފާނަށް ކޮންމެސް ގެއްލުމެއް ދޭން އެ އާޔަތް ގޮތަށް ބާވާލެއްވީމަ. އެހެންމާ އޭގެން އަސަރު އަންނަ ކަން އަޅުގަނޑު މި ބަޔާން ކޮށްލަދިނީ. މި އާޔަތް ނުބައެކޭ ނޫން އަޅުގަނޑު މި ބުނީއޭ. ސޫރަތް ނުބައެކޭ ނޫން. ﷲ ދެނެވޮޑިގެން ﷲ އޭނާގެ ވާހަކަ ބަޔާން ކުރެއްވީ، އޭނާ ދިރިހުއްޓާ އޭނާ ހަލާކު ކުރި ވާހަކަ ﷲ ބަޔާން ކުރެއްވީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަޔާން ކުރެއްވީ. އަހަރެމެންނަކަށް ނޯންނާނެ އެއްޗެކޭ ބުނެވޭކަށް. لا يسأل عما يفعل وهم يسألون. އެކަލާނގެ ކުރައްވާ އެއްވެސް ކަމަކާ މީހަކަށް ސުވާލެއް ނުކުރެވޭނެތާ. އަހަރެމެންނަށް ސުވާލު ކުރެވޭނީ. އެކަމަކު އަޅުގަނޑު މިތާނގަ ބަޔާންކޮށްދޭން މި ބޭނުންވި ނުކުތާއަކީ އެ އަސަރު ކުރެޔޭ އެގޮތަށް. އެގޮތަށް އެމީހުންނާ އެގޮތަށް މުޚާޠަބު ކުރީމާ. އެ އަސަރު އާދޭ. އެކަމަކު ރިވެތިކޮށް އެމީހުންނާ ވެސް މުޚާޠަބު ކުރީމާ އެމީހުން ވެސް އުފާވާނެ. އަހަރެމެންގެ ބަސް ގަބޫލު ކުރާލެއް ވެސް ފަސޭހަވާނެ. އެ ކަހަލަ ބައެއް އާޔަތްތައް ވެސް އެބަ ހުރި. އެމީހުންނަށް ފުރުސަތު ދޭށޭ ﷲގެ ބަސްފުޅު އަޑުއެހުމަށް. އެމީހުން ގެނެސް އެމީހުންނަށް އިއްވާދޭށޭ ﷲ ކަލާމްފުޅު. ކަލާމްފުޅު ވަކި ހިސާބަކުން އިވޭއިރަށް ހިތަށް ވަދޭ އީމާންކަން އެމީހުން. ޢުމަރުގެފާނު ވެސް ވީހެންތާ. ﷲގެ ޠާހާ ސޫރަތުގެ އާޔަތްތަކުން ވަކި ހިސާބަކަށް ދާން ވަރަށް ވަދެއްޖެ އީމާންކަން ހިތަށް. އެހާ ރިވެތިކޮށް އެހެރީ އާޔަތްތައް އައިސް. އެހެންވީމާ އޭގެ އަސަރު ހުންނާނެ. އާދެ. ޝޭޚް، މިރޭ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު ޖެހިފައިވުމާއެކު އަޅުގަނޑު މިރޭގެ ފަހު ސުވާލު ކޮށްލަނީ. ޖުނުބު ވެރިޔާއަށް ދުޢާ ނުވަތަ ޒިކުރު ކުރެވިދާނެތޯއޭ؟ މިސާލަކަށް ފާޚާނާއަށް ވަންނައިރު ކިޔާ ދުޢާ ނޫނީ ނިދިން ހޭލައިގެން ކިޔާ ދުޢާ ފަދަ ދުޢާތައް. އާދެ، ޒިކުރު ކުރެވޭނެ. ޒިކުރު ކުރެވޭނެ އޭނާޔަށް، އަދި ދުޢާ ވެސް ކުރެވޭނެ. އޭނާޔަށް ޤުރުއާން ނުކިޔެވޭނެ، ޤުރުއާނަކު ނުބީހެވޭނެ، ޤުރުއާނެއް ނުކިޔެވޭނެ އޭނާޔަކަށް. އެނޫން ކަންތައް ކުރެވޭނެ އޭނާޔަށް، މައްސަލައެއް ނޫން އެއީކީ. ދެން ހުރި މިސާލަކަށް އެ ދުޢާ ކުރުން މަކުރޫހަތޯ ނުވަތަ ހަމަ އެއްވެސް ޤައިދެއް ނެތި ހުއްދަތޯ؟ މިހާރު މަކުރޫހައޭ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ، ﷲގެ ނަބިއްޔާ ޖުނުބުގެ ހާލަތުގަ ހުންނަވައިގެން ސަލާމްގެ ޖަވާބު ދެއްވަން ވެސް ނުރުއްސަވާ. އެކަލޭގެފާނު ހިނާ ޠާހިރުވެވަޑައިގެން ސަލާމްގެ ޖަވާބު ވެސް ދެއްވަނީ. މިހާރު ޖުނުބުގެ ހާލަތަކީ ވަގުތުން ފިލުވާލެވޭ ކަމެއް އެއީ. އެއީ ދިގުލާ ދާ ހާލަތެއް ނޫން އެއީކީ. އެހެންވީމާ، އެ ހާލަތުގަ ޒިކުރު ކުރަން ވެސް އެންމެ އެދެވިގެން ވަނީ އޭނާ ހިނާ ޠާހިރުވެގެން. ޖުނުބުގެ ހާލަތުގަ އޮންނަ މީހާ. ޙައިޟުގެ ހާލަތު ތަފާތު. ނިފާސްގެ ހާލަތު ތަފާތު. އެއީ ދިގުލާ ދާ މުއްދަތެއް އެއީ. ދިގުލާ ދާ މުއްދަތަކަށް ވާތީ އެ ހާލަތުގަ ވެސް މައްސަލައެއް ނެތް، މަކުރޫހަ ކަމެއް ވެސް ނެތް. ޒިކުރު ކުރުމުގަ ދުޢާ ކުރުމުގަ. ނިފާސްކަމުގެ ހާލަތުގަ އަދި ޙައިޟުގެ ހާލަތުގަ. އެކަމު ޖުނުބުވެރިޔާއަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މަކުރޫހައޭ ޒިކުރު ކުރުމާ ދުޢާ ކުރުން އެ ހާލަތުގަ. އެއީ އޭނާ ވަގުތުން ފިލުވާލެވޭ ހާލަތެއް އެއީ. ވަގުތުން އޭނާ ހަމަ ހިނާ ޠާހިރުވެވޭނެތާ އޭނާ. އެހެންމަ ހިނާ ޠާހިރުވެގެން ޒިކުރުކޮށް ދުޢާ ކުރުން އެއީ އެންމެ އެދެވިގެންވާ ކަމަކީ. ދެން ސުވާލު އުފެދެނީ ހުއްދައޭ ހުއްދަ. ހަމައެކަނި ޤުރުއާން ކިޔެވުމާ ޤުރުއާނުގެ ބީހުމާ އެ ކަންތައްތައް މަނާލީ އޭނާ ނަމާދު ކުރުމާ ކަންތައްތައް. ދެން މިސާލަކަށް ޝޭޚް މި ޒިކުރެއްގެ ގޮތުގަ ވާރިދުވެގެން ވާ މިސާލަކަށް ޤުރުއާނުގެ އާޔަތް، މިސާލަކަށް އާޔަތުލް ކުރުސި ކަހަލަ. ކިޔެވޭނެ. ކިޔެވޭނެތޯ؟ ކިޔެވޭނެ. އެއީ ޤުރުއާނުގެ އާޔަތެއް ގޮތަކުން ނޫން އޭނާގެ ހިތުގަ ބާއްވާނީ މީ ޒިކުރެއް ގޮތުގަ ނުވަތަ ދުޢާއެއް ގޮތުގަ ތިމަންނަ މި ކިޔަނީ. އެގޮތަށް ކިޔޭނެ. ޤުރުއާނުގެ ދުޢާތައް މި އޮންނަނީ ބައިވަރު ދުޢާތައް ޤުރުއާނުގަ. އެ ޤުރުއާނުގެ ގޮތަކުން ނޫން އޭނާ ކިޔަވާނީ އެ ދުޢާގެ މާނައިގަ އޭނާ ކިޔާނީ. ދުޢާގެ ގޮތުގަ. އާދެ. އާދެ. ޝޭޚް މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިހާރު ޖެހިފަ ވުމާއެކު، އަޅުގަނޑު މިރޭ ޕްރޮގްރާމް މި ނިންމާލަނީ. އަދިވެސް ބައެއް މަދު ސުވާލުކޮޅެއް އެބަ ހުރި. ދެން އަންނަ ޕްރޮގްރާމެއްގަ އިންޝާﷲ މި ސުވާލުތައް ކުރުމުގެ އުއްމީދުގަ މި ވަކިވެލަނީ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބަޔަކު ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.